นั้นนี่ชาญาณโมตัสสะภะคะวะโตอะระหะโตชาโรมิงลาครับเนี่ยผู้ชนะชอบแบบนี้ครับแบบนี้แต่ว่าเราต้องทำเราต้องเอ็นจูผู้ใหญ่มาเราต้องไม่พิจารณาแบบเราเป็นโดยย้อนแบบนี้เชื่อว่าที่ใครนำมาชนะได้ยินได้สบายแบบอยู่ที่มาได้ตัวบริษัทเราดีสุดแบบนี้การว่าผู้ใหญ่เนี่ยชนะได้แบบอยู่ที่ตัวบริษัทเราเป็นโดยคนเสียดายชนะว่าโลกที่โลกรับปัญญาที่ติดจับไปเนี่ยเดินเสียมีเสียแต่เสียบ้องดูดีกว่าเด็กที่เป็นมาเนี่ยเราจะนรกที่เกิดจากการจะนรกมาปีกว่าเลยสรุปสิ่งนี้จะนรกที่เกิดจากการมาปีกว่าเลยจะเสียที่ลาภแล้วแต่กูจะนรกย้อนอีกแล้วก็เดี๋ยวกูไม่มาနိဗ္ဗာန်ကိုရောက်စေခြင်းရောက်စေနိုင်တဲ့လက်တွေ့သင်ခန်းစာတွေဆိုတာလေ့လာတယ်။အဲ့တော့ကျွန်တော်ရှေ့ပိုင်းကလေ့လာခဲ့တဲ့စိတ်တွေ၊စိတ်ပဋိပေ၊အဝိချီတွေ၊ရုပ်တွေဆိုတာကတည်တည်တည်ထက်တဲ့တရားလို့ကျွန်တော်လေ့လာခဲ့တယ်။ဒီနေ့ကတော့ကျွန်တော်တို့ကကိုလေ့လာနေတဲ့အပိုင်းကဘာလဲဆိုရင်တန်တရာလွတ်မြောက်နိုင်မယ်ဆိုတဲ့တကယ်လက်တွေ့အသုံးချရတဲ့အခန်းကဏ္ဍကိုလေ့လာနေတော့ကျွန်တော်တို့ဒီထားတဲ့အတိုင်းပဲကျွန်တော်တို့မှာသိက္ခာ3ပါးတို့လည်းအကျင့်3ပါးပေါ့သီလသမာဓိပညာဆိုတဲ့ကံတာကိုကျွန်တော်ကြောင်းလို့ပြီးတော့ဒီကံတာကအမြဲတမ်းအရေးကြီးတဲ့ကံတာဆိုတော့ကျွန်တော်တို့သီလနဲ့ကျွန်တော်စတယ်သီလကံတာကိုဆိုပြီးလဲသီလကံတာကြောင်းဒီနေ့ကဘာပြောခဲ့လဲဆိုတော့သီလအကြောင်းကိုနည်းနည်းပေါ့အခြေခံလေးနဲ့ပဲကျွန်တော်ပြီးထားလေးရအပြန်ပြီးတော့ကျွန်တော်တို့ revision နည်းနည်းပြောမယ်ဆိုလို့ရှိရင်သီလဆိုတာတဲ့အဲ့ဒါဒီလားလို့ခေါ်တယ်လေ။ကောင်းစွာလက်ချင်း။မတီလားဆိုတာရဲ့ချင်းရတာ။မလေးချင်းပဲနဲ့တီလားဆိုတာကပြည့်မလာဘူး။ဘုရားဘယ်လဲပဲမြတ်စွာဘုရားကျွန်တော်တို့ကိုသန္တရာထွက်ချင်ရင်တဲ့။ငါတော့ညီးပေးခဲ့မယ်လို့မင်းတို့လုပ်ရမယ်တဲ့မြတ်စွာဘုရားက။ဘာလို့ပြုလို့ရအောင်တီလားနဲ့စပြီးတော့လက်ချင်း။နောက်တီလနာဆိုတဲ့တီလနာဆိုတဲ့အဓိပ္ပာယ်ကကောင်းစွာလက်ချင်းချင်းပူတော့အ내အဓိပ္ပာယ်ကြောင့်တီလားလို့ခေါ်တယ်တဲ့။မြတ်စွာဘုရားကျွန်တော်တို့ကိုအဲ့လိုပြောတယ်အဲ့တော့လေ့ကျင့်ရမယ်ကျွန်တော်တို့ကမလေ့ကျင့်ဘူးကျွန်တော်စုပဲတောင်းလက်ဖို့လေးပါရပါလို့ကြီးကျွန်တော်ကဒါပဲကျွန်တော်တို့ကဟိုအခုပုထုရှင်ကြီးရဲ့လောကတကယ်တမ်းကျတော့ညဆွာပြားကမင်းတို့လေ့ကျင့်မှတန်တရာလုပ်မယ်ကျွန်တော်တို့ကမလေ့ကျင့်ဘူးကျွန်တော်ကစုပဲတောင်းတာဒါပဲကျွန်တော်လုပ်တာအဲ့ဒါကြောင့်ကျွန်တော်ကခက်ခက်တကပြောနေတာတန်တရာလုပ်ချင်တယ်ဆိုရင်နံပါတ်1ကျွန်တော်ကကိုယ်တိုင်လုပ်ရကိုယ်တိုင်လုပ်ရမယ်ကန္တာတော့မရှိဘူးညဆွာပြားတိလာရဲ့တမန်ကြီးရဲ့ပြင်ပါလို့ကျွန်တော်တိလာကိုစမ်းဘယ်ဟာမလို့တိလာဆိုတာကကောင်းစွာလေ့ကျင့်ခြင်းကုသောတိလနာအလက်အနက်ကြောင့်တိလာလို့ခေါ်တယ်နောက်တစ်ခုကဘာလဲဆိုတော့ကျွန်တော်တို့ဓမ္မမိတ်ဆွေတို့ပုထုရှင်တွေကကျွန်တော်တို့ရဲ့ကာယကံဝစီကံညပီဝပြည့်ဖြစ်တယ်ပီဝပြည့်ဖြစ်တယ်ဆိုတဲ့စကားလေးကရင်းချေသုံးတာဒီကနေ့ကျတော့ကျွန်တော်တို့ဗျာန်ပစ်တာပြောချင်တာပြောစားချင်တာစာလုပ်ချင်တာလုပ်အဲဒီကာယကံဝစီကံမထိန်နိုင်လို့လည်းကျွန်တော်ကတန်တရာလည်းပြန်ရကြောင့်တီလာရဲ့နောက်ထပ်သူ့ရဲ့ဒီရေဘောကဘာလဲဆိုတော့ကာယကဝစီကံဒီမှာဖျူပြဲဖြစ်နေကြဖို့ကောင်းစွာထိမ့်သိမ့်ဆိုတဲ့အတိပဲသမာဓိနာအတိပဲကြောင့်တီလာလို့လည်းခေါ်တယ်ဒီကိစ္စကကျွန်တော်အဲ့ဒါတိတိပြောတယ်ဒါရေမကားသေးဘူးတီလာဆိုတာဟာကုသိုလ်ကောင်းမှုရဲ့တည်ရာဘာကြောင့်ဥပါဒါရဏလို့လည်းခေါ်တယ်တိကိစ္စကကျွန်တော်ကျွန်တော်ခြားလေးနဲ့ဆုံးသတ်ပါလိမ့်နောက်အနောက်ဒီကိစ္စဒီကတော့ကိုပဲသီလနာအတိတ်ပဲသမာဓိနာအတိတ်ပဲဥပါဒါရဏဒါကြောင့်သီလလို့ခေါ်တယ်ကျွန်တော်တို့ကဤကရဘက်ကအဲ့ဒါလေးနဲ့ကျွန်တော်ပြီးသွားတယ်ဒါတော့ကျွန်တော်တို့ဓမ္မမိတ်ဆွေတို့သိမယ်ဆိုရင်တော့ကျွန်တော်ဒီမှာလေးရေးထားတယ်အဲ့ဒါကျွန်တော်တို့အဓိသီလအဓိစိတ်ဓာအဓိပညာသိက္ခာသုံးပါးနဲ့ပြောမယ်ဆိုရင်သီလသိက္ခာသမာဓိသိက္ခာပညာသိက္ခာအခုကျွန်တော်တို့ကလက်တွေ့လို့ရမယ်ခန္ဓာကဒါပဲတန်ត្រာကထွက်ချင်တယ်ဆိုရင်တိလာသမာဓိပညာ၃ခုကိုလေကား၃ခုကိုဟောအရှိအချက်၃ခုကိုကျွန်တော်တက်လှမ်းပြီးတော့မှကျွန်တော်တန်တရာထွက်မှာအခုကကျွန်တော်တိလာအခန်းကိုပြောနေတာဒါလေးကိုသိအောင်ဒါ overall ဘာသာကျွန်းဒါဖြစ်ရင်ဤကရဘ
ากาเขาเขียนที่เราเซ็นเลยสุดชิ้นอีล่าสุดอ่ะพาร์ทีทูดีสุดยากเลยตอนนี้เราอาจารย์เดินเตี้ยเขาเราตีไล่ทูดีอยู่พิมพ์สุดชิ้นเนี่ยมาโกงไงกูเลยแต่จันรัวมาโกงไงกูสรุปจันรัวแต่ยี่จี้อะฮาร์ดีนี่เป็นพิมพ์อะพอตีล่าสุดอ่ะพาร์ทีสุดตีล่าสั่งเพลงเนี่ยพวกกูที่อะไรเส้นยันลงมันยังจีเล่นอยู่ว่ามิสรุตรีทามิลามิจันรัวจองกูโอ้ปีเกเรเซ็นให้เราไปนะตัดมาอย่างที่สารใช้จวาเลยตู้ชี้ไล่ตาเนี่ยตู้เมียนาวชี้ไล่ตาเนี่ยชี้ไล่แต่พวกว่าเย็นเองเราเนี่ยมาเอ็ดตัวทีละธรรมารีเปียสองเดือนพวกเนี่ยตู้ยกูชี้ไล่ดูเช่นเย็นเองเนี่ยจันรู้เรื่องมาไม่สืบรู้ทีละเต็งมันเปียดเลยจันรู้เมียนาจีไล่กูร้องจันรู้กวนอะไรมาตีตู้เมียนที่เอ็นอะไรจันรู้ว่าพันธุ์ตัวการีเนี่ยกูร้องเลยเนี่ยดอลลาร์เนี่ยร้องไปเนี่ยมีเส้นเนี่ยมีอะจันรู้กูร้องมาลามีรู้จันรู้เรื่องสิ่งที่สายยงที่อะไรไปไอ้ลูกไปปูร้องเนี่ยแต่เจ้ามันรู้เลยตีแล้วเนี่ยพี่ตัวเนี่ยปูกูเลยอ่ะตีแล้วทำไมตีแล้วเนี่ยเจนเนี่ยกูลงลงชงลงชูซาไปหรือลงเนี่ยปูกูเลยส่วนเนี่ยตัวเองเส้นกันลงอ่ะจีนรู้เลยจีจีเล่นตั้งเช่นเนี่ยไอ้เราปาลีรู้ป่ะอ้าววันปฏิทาราหรอกวันปฏิทาราสักเส้นกันลงมันจีอ่ะอ้าววันปฏิทาราได้สั่งที่เป็นสโลจันรู้ว่าวันปฏิทาราสักกันลงมาตายาละตู้อาเทเลโดสั่งอยู่แบบนั้นลูกตายายเอ๋เออทีละสองทีแต่พวกกูเรียนเส้นนั้นลงอ่ะมีเรื่องจีบุกเรื่องอีเนี่ยเราตู้ที่เราดูเช่นที่ด่านเอ๋ด่านเนี่ยตู้ดูคุ้มเอาไปเอาอะไรเดี๋ยวลิมิชิมเชิดอากุญย์เออเราเรียนด่านลิงูจันรุเลด้าบอกเออเลือกที่ว่าเลด้าเออThank you. I don't know who I live here. Not a Jordan who are Balin solution. The last song came at Bokuri at the Dinga Hari. Emma Dan Panyanaki, a yes, seven up piano. There are General Dida, yes, General Logi, my look at Gudu, General Lunga, Danari, Yata, Danari, Gudu, yet, Pian handed the Boa to Horizontal, and the other Pian. Ah, yes, you know.ยังประมาณพี่มาลุกได้พวกเรตัวลุกด้านนั้นลุกได้เฟซบุ๊กวันเช่นนั้นฉันว่าตาคุณนี่ก็คงอะไรฉันว่าลุกได้ลุกด้านนั้นฉันว่าเฟซบุ๊กวันเช่นนั้นฉันว่าพวกเราโคจรแต่ไม่ฉันว่ารู้แต่เดิมแก่จริงอ่ะด้านนั้นแต่เดิมแก่จริงอ่ะทีได้ไม่แก่อะไรอะไรตีล่าจากเทปแก่แล้วเช้าเราตีล่าเนี่ยพิสูจน์ในรูปจากนาทีกับยามานี่กับเอ็มดันเช่นใจส่องส่องใจเอ๊ะฉันว่ารู้ว่าผมว่าตีล่าแต่แกไม่พิสูจน์ในรูปฉันว่ารู้แต่เดิมอ่ะแก่จริงแก่จริงยุ่งเนี่ยดิเราคิดรู้อันนี้อะไรไปเปลี่ยนในงานนี้เราไปเปลี่ยนเลยแต่แม้ฉันว่าตีลาตมาตีลาเรียกว่าพี่ส่งตัวไปสวยเนี่ยบ้ามากกว่าเนี่ยพี่รอเจียงานเนี่ยจำรู้กูตีลาเนี่ยพี่ส่งมาจากเฟซบุ๊กมาเนี่ยเจียงานจำรู้อะดูรู้อะบอกยาวเจ๊นั่นดิเดมาเนี่ยตีแต่ถ้ามันรู้รูปเดมาเนี่ยอะไรอะแต่ว่าพอมีโซลูชันไอ้ยังส่งยอดละนั่นดิเดมาเนี่ยลาลาพี่รอกูปวดลูกคนในลาบแล้วกูโซจ่าเนี่ยกระโดดจ่าเนี่ยเราพิจารณาเนี่ยจะนั่งเชียร์ตัวคนนู้นจะรู้จีแล้วลูกเย่มาทีละพิสูจน์เนี่ยพวกกูเรียกติดหาเลยป้ายนั่นติดลูกเบร์แต่ยังเซมิหาอุปยานีป้ายนั่นจะรอโอ้โหโอ้โหอันนี้ชูเลยยาเลยนะลูกตาแล้วจันโอริยากูขึ้นมาลงในจ่าละด้านหน้าดีเป็นยาดูเรียนที่เทนในจ่าละด้านหน้าลูกเย่กูดูยาเลยลูกเทนโอ้ป่ะด้านหน้าอย่างกูดูยาใช่ไหมด้านหน้าเนี่ยสาเหตุกูดูหมดดูเรียกติดติดจังด้านหน้าลงดูเช่นด้านหน้าเนี่ยจะบอกกันแม้พวกนี้เวลามีอย่างนี้สักจะคิดได้บ่อยไหมแต่ต้องแต่ตาลีเช่นนี้แต่ตาลีเนี่ยป่ะที่สุดจู่เราไปสิกาตู้แท้ตาเนี่ยกูดูหมดดูเรียกไม่ติดบางเรื่องไม่ติดเลยส่วนด้านหน้าเลวอะไรด้วยเลยไอ้ภาษาเล็กแค่ไหนกูว่าเล็กเช่นยุ่งยากก็เลยดูเช่นกูดูยาเนี่ยดูที่นี่นะบางมาบีมาสูตรเช่นนั้นว่าปงจองนะเจ้าของงานแค่จะต้องล่าเสียงสูงเลยสุดท้ายก็คู่ตัวยานี่พบแก่ยานี่ตัวเนี่ยภาษามาโกมัยเนี่ยปูพี่รอกเนี่ยสาราชีเนี่ยคู่ตัวชีดาวเป็นเบนเอร่าภาษาตีละบางมาภาษามาโกมันโอ้มันดูบ้านเนี่ยรูปย้อนเนี่ยนะพูดดีชอบเชียนพี่อันเนี่ยคู่ตัวแต่เราจะรู้ว่าตีอ่ะด้านหน้าเอกคู่ตัวตีหน้าเอกคู่ตัวทุกเดือนตีหน้าเนี่ยปกติจะภาวนาคู่ตัวเฉพาะแต่เราจะรู้ว่าน้ำเหลวฉันรู้ว่าด้านนั้นเรื่องอะไรเรื่องเช่นเราไม่รู้ไปเช่นเดียวเอ็งอะไรกูอันดูนี่แหละ
เจ้าหนูว่าที่จ้าฮะด้านหน้าเด็กปู่ตัวกำมีเนี่ยยังพิมพ์ไม่สุดเลยเจ้าหนูที่น้าเป็นสิมาปนิตากูตัวเดียวพิมพ์ไม่สุดด้านหน้าเนี่ยรู้เดี๋ยวฮะหนึ่งสองกูตัวที่น้าเป็นสิมาจ้าหรอที่ละอ๋อภาวนาจ้าหรอปนิตาหรือคนเดียวเจ้าหนูยังว่าเด็กท่าเกิดเวลาเรียนจนที่เสร็จเจ้าหนูเราที่ละสองตัวเนี่ยปู่กูเด็กที่ตัวเด็กที่เนี่ยนับปีชอบท่าที่บ้านยันเนี่ยเวลาเรียนที่เสร็จเจ้าหนูน้าทัวร์เลยไหมจีเรียกมามาทุยมวยเสียเลยอีหลับยิ่งส่งเงินปุ๊กเลยตัวตุ๊กตุ๊กมาคอนฟิเดนซ์นะชินงาเนี่ยหลังเกิดเมียกันลับไปลงง่ายกว่ามางาป้ามาตีได้เลยชุบปากเขาไม่เชื่อหรอกเอ็งมาว่าตุ๊กตุ๊กลงจงฟ้อนเอ็งลงจงเนี่ยสิ่งนี้เนี่ยตีวิสุขุสิ่งเอ็งว่ามาทุยมวยเสียเลยป้าเลี้ยงสุรกะจันทร์รู้บอกว่ามาอาเงี้ยส่งเฉยตีกันนี่เฉยอาเงี้ยส่งเพราะไอ้ขาจระกูอ่ะกูเช่าท่าเรือพิเศษพิเศษอะไรเนี่ยท่าเรือรู้ไหมกูเนี่ยเช็คเนี่ยกูไอ้สันนี่เนี่ยเขียนบอกเนี่ยท่าเรือตัวนี้แหละท่าเรือรู้ไหมสิว่าไอ้ที่เช่นนี้จะรู้ตัวกับอาอังเงี้ยส่วนเช่นดูแรงดูแรงไอ้เรื่องมาใครทีละพิเศษนี่เรื่องปกติจ้ารู้โอ้ดาริกาอังเงี้ยบีมันรู้ทุ่มากะอาเจสยาจังเลยอักขันชินแต่ตัวเตี้ยมาติ้งมันจับดูเลยเดี๋ยวมันไม่เจ้าแรกก็จะเสกการยิงว่าเราเสกมันยิงเนี่ยดูดิอ่ะเดี๋ยวการนี้มาพลันพลันเช่นเดียวกันเอริมาชีโจเล่ทนเนี่ยเป็นลีบานตัวใจมันเสกเงินเราไปดูดิลูกทารุณเดี๋ยวการนี้มาเสกมันยิงมันตียิงส่วนชีโจเล่ทนเนี่ยเป็นลีบุจ้าเลยดีนะแต่อะไรคำว่าดีน่าชินเนี่ยปกติจะว่าเสกว่ายิงในวิสุรก้องยาจุกที่ยาพูดด้วยเอ็มดามาโก้ chance งานอะไรนี่อะไรนี่ล่ะคุณนะครับทีนั้นพี่ส่งเงินปกติส่วนใหญ่พี่ซีลาลาบาลีอะไรเอ็มดามีอะไรคุณไปที่นี่ถ้ามาไม่สะดวกทีนั้นพี่ส่งเราสาธุอย่าอาชันเบ็ดแต่ปากีแต่ปากช่วยมันดูนะแต่พี่ซีลาลาบาสุราช่วยดึงวิญญาณพี่เราในมือคุณดีสาธุกันเลยแต่หน้าลาบาเป็นยี่แต่เราคุ้มจีแต่ถ้ามาไม่สะดวกละเอาคุณทีนั้นนี่ลาเดลันส่วนทีนั้นเป็นเรื่องจะมาดักทีนั้นเองลงมือได้เอออะไรที่เอริกจูดิสุเบะแต่เด็กผิวเนี่ยแต่เกิดเนี่ยตีลานเนี่ยพี่ต้องการวิสุลชินกูเอไม่ใช่ฟังกันเนี่ยเลยกูจีจูระบอกตีลาเสียอยู่จาระตู้เลยจงจีเนี่ยอาบุเอเอร่าจังตัวกูเอล่ะยังต่างการวิสุลชินตีลาเป็นส่วนหนึ่งของโอคิโอสุจาระนะฮะนะพี่นี่จาระดูรอบนอกจากนี้ล็อกอินเนี่ยพัฒน์เตะรูปาซานุอารูปาซานุลูจินเนี่ยเอาเดนี่เป็นพี่มันส่วนจันทร์รัวจานิเมฆุลีลูจินลูชินเนี่ยทีละอาชีพการประชิบเลยเป็นรู้มาไม่ยากไอ้รอกแม้บนในบางส่วนแต่ถ้าจนรู้สั่งลียาเจนเนตมาดีเลยก่อนทีละมันชีเรปกุลีก็เป็นรู้มาแม้ผู้สั่งลียาผู้เสพกูเนี่ยแล้วจนรู้เบี้ยวเจนนักว่าสุริตาวเนี่ยพยาสิมันการเนี่ยแบบบริบาลเย็นอภงยองไรเนี่ยอาวันทีละสั่งลียาจนรู้อันนี้อยู่ภายในที่อยู่อะไรพวกงานวันที่ไรอยู่อยู่บีบอะไรแม้บนในบ่าวที่มันตัวยาปะหรือเสียรถยาอะไรการที่มันตัวเช่นปัญญาเนี่ยจันทร์รู้สูดีเป็นบีบไม่รู้เป็นรู้ก็ตีได้ไม่เปี้ยสูงสุดเองแต่ละชิ้นเนี่ยแต่จังหวะรูปแบบอารูปแบบโลกิสันเดียวยาจินเนี่ยสูดีตีได้เปี้ยสูงว่าไหมแต่ข้าเป็นยังไงโลกิเป็นยังไงสิ่งเนี่ยจันทร์รู้มาเราพูดจริงๆเสียงอินเอทีโนยิตาเลยพวกเป็นนิวตันเนี่ยเดบัสกุญญาเดบัตโตตันเนสเตโดปริยันเอติวตันญาสุเรเอริเปญญาโลกิเปญญาเนยะเซนเดโรเอติลาวะอิเปซอโลวะเดแมโบนีมาจาโรเปียวมะเนเนบอติลามะชิโลชินโดเจโนโลเบโลมาบะลอกเปสุเรสุตองโกวะงาบาติลามาตะคุกุโจทามิโซยินโดแมโบนิบันโกยาโกเรเซตะคุเนโรโอเคเดกาวเจโนโกเมสุเรอะกุดิมาเตนันลาเตเนปุโกเมสุเรมาติลานีงาบ้าเนี่ยมันตะคุนตะคุอ่ะจู้ได้ปุ๊กุนี่ชื่อดิก็ซ้อมပြောတာတော့ဘူးသူတို့မရှိတော့ပြောရတာဆိုတော့ဘောလေရဲရဲတင်းတင်းပြောလို့ရတယ်သူတို့ရှိတော့လေကိုအားနာရတယ်ဒီအဲ့တော့သူမရှိတော့ဆိုရဲတင်းပြောလို့ရတယ်အဲ့ဒါကြောင့်အရေးကြီးတာကအဲ့ဒီငါးပါးလောက်ရှိတဲ့ဒီတိလာလေးတောင်မှတခုနှစ်ခုကကျိုးနေပြီဆိုတော့တကယ်တော့စကားကိုတိတိကျကျပြောရင်မဲ့ပုံနေပါဆိုတော့ဆူတောင်းနေတာစကားပင်ပန်းတာပဲရှိတယ်စကူနေတယ်အကောင့်ကဒါချက်လည်းဟိုဘလိုခေါ်မလဲဘုံဘုံလည်းလည်းပြောလို့မင်းပြောစရာမရှိတော့ဘူးတခြားမလို့ဒီ၅ပါးလောက်ရှိတဲ့တီတာလေးမှာတစ်ခုကကျိုးနေပြီဆိုလို့ရှိရင်ရောက်ကျွန်တော်တို့ကအော်ငါဓမ္မမေဆွေကဘုငါနဲ့ပြန်ဆုံတာဒ
ปทังเสด็จสิบเปลี่ยนสงฆ์ละพี่ก็ได้ใจเดียวอะไรมาธรรมะมิสรุจันโรวะสวดดูแลตัวแก่แม่เสียดเวรีเล็บเช็คแก่แม่อันเนี้ยส่งตะคุบุญหกตะคุบเสด็จไปรู้ที่มาเปลี่ยนลาสงฆ์จ้าเพราะอะไรก็กูไม่สวดเปลี่ยนสงฆ์หรอกกูไม่สวดดีลูกตีลาลีดจูนี่เรากวาดด้วยลูกศิษย์ก็กวาดผิวเปลี่ยนไปแม่อาจารย์เตี้ยแม่ตาวันชิลูมาโลบานเนี่ยแค่ไรบ้างอนุขามาเลยสกายเลยบ้าอมยูมีนะจันโรวะพี่โอรุเลมียาวเปลี่ยนลุ่มยาเลยว่าเราเล่นไม่โชว์ดีกว่าเลยเว้ยเออเนเน่เราหัวเพี้ยนเออโก้เอ็มมาเลยเว้ยโก้เข็มบงโก้สนีเดียร์ยังก้าเก็บตัววิสุนเจเน่ปัตนาเลยไล่เจ้าเนาะเออเออโก้โก้อินเน่โก้โก้อินเน่พี่ยังก็ไอ้จม่าเนี่ยพี่ยังดับบ่อไอ้ลูกอารุเลยไม่ยาวไอ้ลูกฮามิลูเลยไม่ยาวว่าสุดสีล่าจม่าที่ยามาตามยูนี่ไอ้ที่จันโรโชว์ด้วยด้วยลูกไม่ยาวเออโก้มาโก้เซ็งกูอ่ะงาตูดาริยามะก้องงาติเดงาดันลุลุชิยินอะอะเปเลบงตวบงงามาชั้นสิเปียนนี่ซอเองามะลุกอกูบลูแฟ่แฟ่แฟ่งาแฟ่ไลงาตูไลมีดิโลรอดชิยามะบ่ก็ละดาเยจิเดบ่ซอกูอะเปียวนี่ลุดาอ๋อโหซาผิดนี่ดาลิจนเราเลลุงเนบายนัวจนเราไม่แย่ဝင်คันบาเลจนเราเลตอกซาละกะดาแมอติเตียชิไอจัญญะซาปิโกบ่ลุบ่ดาแมเยจิดาปิงะเนอติงกะยกขะดาบลูมาลุก้องชิโลกะลูกก็มาเต็งใจมาเว้ยสิเออกูไม่หอดน่ะลุกขึ้นน่ะสุกว่ากูก็ตีไปสิตีแต่เฉยๆซะเปลี่ยนไล่ไปสวยไอ้ห่ากูก็เสร็จแล้วดาวจังเราก็เปล่าเลยไอ้ห่าจองดีหานี่อ่ะอี้จิเลยแล้วธรรมมิตรสรุปว่าเราตีละดีနိုင်ငံมาတော့อมตะจังเราขณะๆคุยอ่ะงวยได้รู้ရှင်เนี่ยตัวโช learning difficulty สรุปคลีเนี่ยซาตะรู้ไม่อ่ะงวยได้รู้ရှင်เนี่ยอုံးหนองไม่ปิดเนี่ยโห mentally โหบลูคอมเมนต์ disturb คลีขณะๆคุยอ่ะเออบารู้เลยสรุปအဲ့ဒီပုံကိုလေကပြီးခဲ့တဲ့ဘဝမှာလူဖြစ်နိုင်လောက်တဲ့ကုသိုလ်ကပါလာတော့သူကတိပုံမှာလူလာဖြစ်တယ်ဒါပေမဲ့အုံနောက်ကမပြေတော့ဇာတင်လို့မရဘဝချို့တယ်ဒီဟာချို့တယ်ကျွန်တော်ဒီမှာခဏခဏကြည့်အဲ့ဒါပါဆိုအဲ့ဒီပုံကိုလေအရက်တောက်လာခဲ့တဲ့ပုံကိုပြီးခဲ့တဲ့ဘဝမှာအရက်တောက်လာတဲ့ခါဒီဘဝမှာဇာလည်းကောင်းတင်လို့မရဘူးအဲ့ဒါဟိုဘယ်လိုခေါ်မလဲဟိုဇာ mentally ကလည်းပဲ normal ပုံတော့အဲ့ဒါအရက်တောက်တဲ့အချိုးကျဆိုတာဒါပဲအဲ့တော့မေဘုတ်လေးမှာဆိုတော့အတားထားတော့လောကမှာတာရင်ရှိတော့ဒီဥစ္စာတွေဘယ်ခါမှတိလဲဆိုတော့အကယ်လို့များဓမ္မမိတ်ဆိုတော့ ठी တီရောက်လုပ်လိုက်လို့အဲ့ဒီကိုယ့်ရဲ့ပြီးခဲ့တဲ့အတိတ်ဘဝအကြောင်းတွေပြန်မြင်နိုင်တဲ့အဲ့ဒီအပညာလေးတွေရလာပြီဆိုလို့ရှိရင်တော့အဲ့ဒီအခါကျတော့မှအရေးတောက်ရတဲ့အကျိုးကြီးကဘယ်တော့ကြောက်စရာကောင်းလဲဆိုတော့သိမှာ哦အဲ့ဒါကြောင့်ကျွန်တော်တို့ကလည်းဆရာသမားကြီးတွေကကိုယ်သူနင်းဆုံးမှထားတော့ကိုယ်ဟာဒါလေးကိုတစ်ဆင့်ပြန်ပြီးလက်ဆင့်ကမ်းနေမှာပေါ့အဲ့တော့ပြောချင်တာမေဘုတ်လေးမှာရကျင်လို့ရှိရင်တိလာတွေကိုတဲ့တိလာတွေကိုဆိုတော့လည်းအများကြီးမကြောက်နဲ့ငါးခုတည်းအဲ့ဒီငါးခုတော့မှမချိုးမပေါက်မပြောင်းမကြချင်းရတယ်အဲ့ဒါမချိုးမပေါက်မပြောင်းမကြဘာလဲဆိုတာတော်တော်ကြာကြာကျွန်တော်ဆက်ပြီးတော့အကျဉ်းလေးပြောကြမယ်အဲ့တော့ဒီနေ့ဆက်ပြီးတော့ပြောပြတာတိလာတွေမှာအမျိုးမျိုးရှိတယ်မြတ်စွာဘုရားကတိလာတွေဟာတဲ့အမျိုးမျိုးရှိတယ်ကျွန်တော်ကအကယ်လို့ဒါလူတွေရဲ့တိလာငါးပါးတိလာဆိုလူတွေထင်ကြမယ်မင်းငါတို့တိလာဒါတိလာဒါအကုန်မဲ့ထင်တာမဟုတ်ဘူးတိလာဆိုတာအများကြီးရှိတယ်ယဟန်တန်ဃာတွေအတွက်ရှိတယ်လူပုဂ္ဂိုလ်တွေလည်းရှိတယ်အဲဒီမှာတိလာတွေတော့မှမြတ်စွာဘုရားဟောကြားသွားတဲ့ခါတိလာတွေကိုအဲ့ဒါနှစ်ခုနှစ်ခုတွဲပြီးတော့ပြောတဲ့ဟာကိုတိလာကိုဒုက္ခတိလာခေါ်တယ်အဲ့ဒါ9မျိုးရှိတယ်ဒါတွေကိုကျွန်တော်က9မျိုးအပြည့်မပြောတော့ဘူးဆိုတော့ဒါဝိတုဒ္ဓိမံပါဝိတုဒ္ဓိမဲ့ကိုသင်တော့မှဒါလေးပြောမယ်ဆိုတော့အခုကဒါလေးလို့ဓမ္မမဲ့ဆိုလို့ကျွန်တော်တို့ကဘုဟုသုတအနေနဲ့အော်မြတ်စွာဘုရားတိလာတွေကိုဟောတဲ့အခါမှာဒီလိုဟောခဲ့ပါလားဆိုတာလေးသိစေချင်လို့အဲ့တော့ဒုက္ခတိလာဆိုတော့တိလာကိုနှစ်ခုနှစ်ခုပွဲတာဥပမာအားဖြင့်ကျွန်တော်ကစာရိတ္တနဲ့ဝါရိတ္တတိလာရှိတယ်အဲ့တော့ဝါရိတ္တဆိုတာကမလို့ရဘူးတားမြစ်ထားတဲ့တိလာကိုဝါရိတ္တတိလာခေါ်တာငါးပါးတိလာဝါရိတ္တတိလာကြောင့်မြတ်စွာဘုရားကအဲ့သူများတွေကအဲ့ကိုမတတ်နဲ့သူများပစ္စည်းကိုမခိုးနဲ့လိမ်မပြောနဲ့ဒါမျိုးတွေကမလုပ်ရဘူးမပြုတ်ရဘူးဆိုတော့တားမြစ်ထားတဲ့ဟာကိုဝါရိတ္တတိလာလို့ခေါ်တယ်။စာရိတ္တတိလာကြတော့ဒါအပေါ်ချက်။လေဝတ္တရားမယောဝတ္တရားတပည့်ဝတ္တရားဆရာဝတ္တရားဆိုတာဒါရီအပေါ်ကျွန်တော်တို့တွေကဓမ္မမိတ်ဆွေလို့ဆိုရင်ကျွန်တော်ကလူကြီးဒီမားနေလို့ရှင်အဲ့ဒါအနေတကကျွန်တော်တကြီးဝါဘုရားတွေကိုကျွန်တော်ပူဇော်တယ်ဒါရီကပါခေါ်လဲဆိုစာရိတ္တအပေါ်ဝါရိတ္တအဓိကဝါရိတ္တတိလာကိုမချိုးဖို့အရေးကြီးတယ်တဲ့အဲ့တော့အဲ့လိုနှစ်ခုနှစ်ခုနဲ့တိလာတွေကိုအဲ့ဒါဒုက္ခတိလာလို့ခေါ်တယ်ဒါကလည်းသူ့ပြောလဲပါလေဝိရိတ္တိနဲ့အဝိရိတ္တိဝိရိတ္တိဆိုရှောင်ကျင်တာ
เราไอ้เราทำอยู่บนนักพุ่นทุกน้องทุกอาบาลเลจโนตียาเมตุยาลามิอาดิเบมาสริยาเนอาบิเดมาสารอาดิเบมาสริสริยาสระอาดิสระอสัตเบมาสระกับเมียนยาโตสริยาสระเจอาดิเบมาสริยาสระปกุลเนี่ยเป็นคำว่าตีละคำว่าเนี่ยอาจิเวทมกาตีละไอ้หน้ากาอัจเชกันชื่อจริงอะเมตีละดีอาดิเบมาสริยาตีละลูกคนอาบิเดมาสระมุ่งเจนปุ๋ยมุ่งเจนสระมันกูบอกสองเสบาตีละกูบาตีละเสบาตีละดาริละจนเราอัจเชกันอปอมาตีละดีปอมาทัศน์เอาดีรอนาโนอันโนโลตัวบาสมุ่งเด่นตีละลูกคนเอ๋อบิเดมาสริกะโอเคเนาะแต่จนเราอัจเชกันกันเนาะอาดิเบมาสริยาอัจเชกันนาบาตีละกูรอลงอังกุนเนมาเนี่ยเอรามามันเนวิสโซลูชันเอาหน้าเปลือกเข้าไปแม่ปนิบันสุราลยาสู้ต้องอยู่เนี่ยไปเลโก้หน้าไปชิมเนี่ยอายุเกินไปนะนั่นแหละค่ะไอ้ดูไปทีละเอาหนึ่งโยนหนึ่งโยนเนี่ยด้วยตัวตัวรู้เมียสอบยังไงทีกันทีละทีละมาเลยไปคุณนะคนเส้นเนี่ยทีละเลล่าทีละรอก้อนเนี่ยทีละสวยทีนะมีสิมาปนิดาทีละเด็กค่ะเด็กค่ะอาเด็กค่ะนิวาเด็กค่ะนาเด็กค่ะทีละเด็กค่ะสุราก็อดีตเรียกเลยยี่ห้านาลุยลุชินแค่เนี่ยเรียกเรียกติขันยี่ห้านาปกติจะอัติขับเสียตัวจริงเสียไม่รู้หรอกแล้วเรียกเรียกมาที่ยังไม่ตีลาในชีเรียยี่ห้านาเรียกมาเจนตีลาเสียเอ๊ะจะมามีสิ่งที่จะรู้จักคุณสิ่งจะรู้ป่วยยังเลยเชื่อใจนี่ว่าติขันนะติขันจะนรกว่าจะนรกว่าเรียกเลยมาโหติขันเลยมาโหอาติขันเสียเลยมาโหใครจะรู้จะรู้จักรู้นี่ว่าติขันนะติขันตีลาเสียงาบันตีลาโหนะจะรู้คุณสิ่งมาเจนอ๋อเมษาพิยาสตุกาตีลาเลยตีลาอุลิมิวลิมิวถ้าการเมษาพิยากะยี่ห้านังกาเด็กกูยืมพี่รอพ่อจ้าเกเรเตียพี่เด็กด้วยจ้าปัจจิมกัตตาบราตีลาเลยยี่ห้านี่เด็กด้วยยี่ห้านี่จ้าเนี่ยเนี่ยเส้นนักเนี่ยด้วยตัวติคาบกูเชียงของปัจจิมกัตตาบราตีลาอาเจเช่เมษุนี่เด็กที่บางกูต้องจูชิทำเลยยี่ห้านพี่กูสั่งรวยรักกูเนาะเอร่าจ้าเอร่ากะปัจจิมกัตตาบราตีลาเด็กกับเอ็นดรียาตาบราตีลาเอ็นดรีแต่ยังไงแต่ก็อาศิวะปาริโตกิอาศิวะสัตย์แต่บางคนจะเนี่ยพัฒน์ไปปาริโตกิสัตย์แค่วันจันทร์สิ้นเดือนนะแค่วันจันทร์สิ้นเดือนเนี่ยสุดที่เบียร์เบียร์ฮามาอาทิตย์เช้าลุ่มยาเอาเนี่ยเอาปาริโตกิโอ้ยแค่วันจันทร์สิ้นเดือนเนี่ยสุดเพราะอาศิวะปาริโตกิสัตย์แล้วจะได้เรียนได้จนรู้ลีลาบาบิโลนยันต์ต่างกันยี่ปีละจะรู้ดูเรียนเลยลีลาบาบิโลนสุดเอรีเมื่อสวามีอายุห่างต่างกันเลยคุณที่อยู่พอโดนยาเลยไปเจ้าหนูดูเรียมาเลยไปเสร็จทุกเสร็จทุกการตีลาเสร็จทุกการตีสุดตีลาลีกว่าพี่ฮะเจ้าหนูจบยาพอเบสยาตานี่ตีตาเบสยาสับเบสีเบสยาเอริโกมาเส้นเชนจัดเจตีลาลีเชียมเอริเบสยาตานี่ตีตาดาลีกูเนี่ยพัฒน์รู้นะคะตีลาลีกูเมื่อสวามีอายุงาคุเนี่ยพัฒน์รู้งาคุโอสุนี่เนี่ยดูราเลชินี่เลยเอราดาบุคุตุการีบ้างการีมันมันมีเล็กพิสัมชิวเอราบาลเลสโรตามเนรีตามเนรีโกยเนรีการุปากรเลปริยันตาปาริโตกีโตปริยันตาสระกะอับไปอาศะชีกิมาเยชาเลเนบเลเลเลสโอนาอับไปชาเลจโรดมาเมสิรัวปาลีเดมัตตาเดคาจารอเอรีปาลีวอร์ดารีทุกุญญ์ทุกุญญ์ทุกมาเนบเลเชคาสิรอธรรมะจานิโกตโภปาวะอาโน่ตัวสารมาเจอละปริยันดาปาริโตกิมามันไม่ติดปริยันดาไปเลยแล้วจะขลุ่มได้ไม่ว่ามาสุรอรีบไปเลยว่าด้านในดูชาจันทร์เรศาวดีพาวน์วันเรศาจันทร์เรศาวดีมาเทน่าไปมาเลยพอจะรอเรื่องอะไรเจนี่อะไรแบบนี้พอกูเลยว่าปาริโตกิมาได้แต่ดาลีละมาถ้ามาถ้าอะไรพวกปริยันดาสระส่งอับไปส่งอันนั้นไปชั้นที่กูยินดีจ้ารอเนี่ยนั่นเส้นคนเดิมพูดเอาตัวเมียสวาปยาเดี๋ยวจะเส้นคนกูกับเมียสวาปยาเท่าไรบ้างเลยเซฟูเบจันเนี่ยกูยินดีจ้ารอเซฟะตัวเอเจนต์ดีละเซฟูเบชิเอ้ไอ้ระดับตัวมาส่งอปายชาดีดีชิโอ้ยฮันดังกาดีจ้าเลยขจรปาคอเลสอัปริยันดาปาริโตกิโอ้โหนั่นเนี่ยนั่นเส้นคนเป่าชิเบลเมลูเจนเช่นไงกูร้องตัวส่งกูร้องตัวส่งดีแค่ไหนพี่ไม่ใช่เนี่ยนะมาพูดอ่ะเออเราอปายชาไม่ชิบูรุเต็นซาบิโรพี่ก็เลยนะอัปริยันดาปาริโตกิจจันโรปุติสินจารอปริปูนาปาริโตกิปริปูนาเดียบีเอามาอีกปีสองวันปีสองวันเมื่อตีลานุเออมีสองปีเราที่ของจันโรตั้งยังไงงาบ้าเลยเอ้ยงาบ้าอุโรปีสองวันปริปูนาปาริโตกิเอ้ยงาบ้าอุโรคาร์เซซินเจเจเนปีสองวันเมื่อเดือนตุลาคมเอ้ยเด็กข้าบอกว่า
ยังหันทับกวนวิลุชินเจเน่ก็รับอันตรายนางังสุเรเอริเอริอาเรจารโอเรอัปรามาธาปานิตุบีอัปรามาธาสัมปาเลสุโรโลกีอายุกรรมกุลเนี่ยมาพัฒนาที่มาได้ไปยิ่งทายอัปรามาธาแต่นาดิชินเนี่ยมาพัฒนาที่ก็เรียกที่ตัวสมมาพัฒนาตัวกุลได้ไม่รู้ยังหันทับกวนจารโอเนี่ยสอบยารู้เจสิกาปุตตารู้ยังหันทารู้แล้วหูดูสวามีเลยฮะพยานเนี่ยเจสิกายังหันได้ทุกเรื่องเราเข้าใจแต่แกนั่งจ้ารอเนี่ยสอบแกเลยยังหันด่าไปแต่แกนั่งจ้ารอแต่แม่ตุ้มากงโรดีอาอามยาลูกพี่อ่ะพิศกาบุตรจ้ารอเลยดีรู้ไหมไอ้รู้รู้ว่าเชียงอันอาพี่น้อยยังหันด่าสุดน่าสู้ยาชาเรื่องแม่ดีอาทุกเรื่องสุดที่บอกกูจ้ารอเลยประเทศปัตตานีที่อยู่ในบาลีตัวดีกี่ละแล้วบาลีสุดกี่ลิตรวันวะอาลงเซนเจอร์เลยเนี่ยเอวันที่บอกกูจ้ารอกี่ลิอันเนี่ยมาพัฒนาดีว่าสิโรตอนนั้นมันพี่บิ๊มเองรู้ตัวที่ขายจ่ายเนี่ยเนี่ยบ้าบ้าแต่น่าเตชีดีกว่าชีดีเนี่ยตอนนั้นรู้ตัวนั้นมันชีดีอนาคตมันจะทิ้งสูตรเสียตัวนั้นมันชีดีกงยองกัวเลิกเนี่ยดีละกงยองกัวเลิกเดือดสูตรเสียถ้าชิบะก็ดูรู้ยินได้เสกเรื่องชิบะดิแต่จังหวะที่ขับตัวกูเรียกจ่ายรู้เสียเนาะขอเรื่องตีลาดีบ้าขอเรื่องสูตรแต่น่าเตชีดีเนี่ยตัวติจันรู้เราว่ามันติมาพัฒนาตัวสูตรเราอัปรามาจากบาลีตัวดีลูกยังหันได้จ้าอารมณ์เช่นเจ้าตัวรู้ประเดี๋ยวแบบนั้นดีสุดเลยทีแรกคนเรียนได้จนรู้ที่บุกแต่จ้าทีแรกอยู่เรื่องอะไรเช่นทีแรกในอีเวกเกลือได้บ้างไม่สุดจนรู้ทีแรกอาจจะเรื่องอะไรไม่สุดน่าจะแต่ละนั้นละนั้นแบบนี้แต่จ้าวิธีที่แม่ครูเว้ยพี่นายเรื่องอะไรบ้างเขาพูดอะไรแต่เราคุ้มมาแล้วแล้วเจ้าหน้ารู้กันคุณอาพี่โอเคเลยน้าบ้านที่เมียโตปีละเลี้ยวจูบเอาเปลี่ยนจามเพียงพี่ว่ามั้งสิโร่ช่วงน้าเลี้ยจูบเอาเปลี่ยนจามเอร่าเลี้ยเจ้าหน้าวิธีที่เมียเจ้าหน้าลีลาหนูอ่ะเราเสียเราเลี้ยเทนไลท์เทนไลท์ด่าซ่านี่เนี่ยเทนไลท์เบลล์นี่มาเป็นรู้มาเป็นปู่มาจูบมาเป็นมาเปลี่ยนมาเจ้าเอร่าเจ้าที่เนี่ยมาเจ้าหน้าอิลลัสทริชันนี่เนี่ยฟงลิ้นผมโดนลีลาไม่สวยมันมีแต่เด็กผมโดนกองเนี่ยมันมีแต่กระจาะแต่ตีละนี่ยังน้อยหนาโหจูบเอาเปล่าจ้ามาเลสรอกจะน้อยมาดีเอราไม่ได้ละเพียงตีล่าดิจูบเอาอะไรเจ้ามาเลยต้องบุษีมาเลสรอกนับติกาแล้วระบายาดูเจนเนี่ยนับกว่ากงเดนจ่อซ้อเจ้าโรลาเจนเนี่ยนับกว่าเมทองเนี่ยคนละบ่ายเอ็ดดิต้องบุหารตีล่าดิยังน้อยสิเดลุย้อนเองเขาจะดีแล้วระบายลูเจนลูกว่าตัวแม่เรื่องอาชีพที่ข้างเราเองเราตีได้สักตัวชิ้นหนึ่งก็ที่เราพามาเลยเออหลุดวันหลุดวันไม่อยากกูเออละกันเส้นเจริญตีแล้วมันโคตรเออละตีได้เงี้ยน้องผมเชื่อไหมเราตีได้รู้สึกจังทุกเดือนเต็มมาเลยเออละส่วนไม่อยากกูเออละจังตีแล้วส่วนตีแล้วไม่เงี้ยน้องเส้นเนี่ยตาดีกว่ามันโยนเนี่ยเอาแล้วลาบารียาบุนัดกูเลยจ้องซ้อบุมึงพูดแค่อะไรจันรอFacebook ni ale pat pelu pian ni dah le aku aku dilan ni biro sin tu Facebook kat tin le ya dia bahalo lo kono Facebook so kono ah belu phit le so ko ah tila ko sok di bime lo eh dai tin lai chan ni ko ah tila nyin nong tu ale belu ko ah ko lo lu ti se chin le so ra twa da twa le so ra ade le ko ma kaw ba o eh da bi de bi tha de cha ma lo di Facebook ga tin nang kaw na ma ko tong tong ha le so chin aku phit ga lu dia belu phit se ตัวรู้ได้เป็นสูตรเช่นตัวที่การนำปัจจัยก็ตัวฟิสิกส์ก็ยืนยันอย่างเอร่าจะรู้แค่เดียวเอร่าเอร่าก็ไม่รู้บ้านเราเปลี่ยนในกว่าออกกว่าที่ตัวรู้อเมริกาสุกันรู้ในกว่าไม่รู้บ้านเราต้องมันรู้เช่นในกว่าไม่รู้ดูแสงรู้ที่ตัวนั่งการอ๋อเอร่าเนี่ยบ้ามากคนนี้แบบนี้ตัวเส้นยืดไปเลยจะรู้ดูได้เช่นรู้ดีเนี่ยตาดูข้อสีข้อหนึ่งบาทที่สุดที่ไหนได้ตัวเส้นยืดไปเลยโอ้โหก็บาทอันนี้เป็นคนละที่กันละไอ้ดูดเลยมาหรอตาเรียนรู้พวกมันก้องหูจังเลยท่านั่นกูว่าเมทุงเงยคนบ้าเลยเอ็ดากาเลยมาหรอเนี่ยสอบยากเลยเมทุงเงยคนบ้าสุดละยังต่างกันเลยก็พูดถึงเรื่องเยอะตัวอย่างเลยไปถ้าจะรู้มึงยืนยันสั่งเราไม่ใช่สิเหรอเมทุงเงยคนบ้าเลยตัวเมทุงเงยสิหรอเมทุงจีเอาไม่ใช่หรอสิเดียวเมทุงจีอะไรสิละก็เมทุงจีอะไรแต่มาไม่ใช่จังรู้ดีเลยพอจะมาละโอเนโอ้เองดองเดียดีอะไรเสสานาตาเนี่ยไม่ทงจีนุคอยไม่ทงเงี้ยสุราเลยสิเดียดีอ่ะแม่ไม่ทงเงี้ยสุรากะตีเหล้าเปียสีเดียด
เช่นที่อาริมันรู้การที่เรียนจรวดที่ด่าตาแล้วไม่ช่วงเงสระกูไปเล่าตัวตะเลหรือย้อนเช่นน่ะไม่ช่วงเงาเอาไปมาจรวดอ๋อก็เปรี้ยวเปรี้ยวไปมาเลยไหมอีล่าเนี่ยจู่ๆก็ดับเปรี้ยวดับจ้าเราเห็นเปรี้ยวอะไรใช่ไหมจรวดที่พุทธบาทามาสกัดลงนี่เลยต้องหนาเอ็มดันเช่นที่เราเปรี้ยวเช่นไม่ช่วงส่วนจรวดที่สกัดเนี่ยเนี่ยเปรี้ยวมันเลยเออพัดออกมาพายุเอร่ากู definition ปิดละปัญญาชี้เนี่ยนะพลับตัวแต่ละเส้นไม่ใช่ว่าตัวเปลี่ยนแต่ไม่ใช่ตัวชี้ดูนู่นกายกันวิสิกันพิมุจโกไม่ใช่พิมุดีกูขออีเดอไม่ได้ยินเจียดะก่อนหน้าสายตาลีเดียเราปัญญาชี้ดีสามยาลีกิส่วนจันทร์เราเนี่ยไม่รู้จันทร์เราอ่ะตรงไหนจะไหลเบี้ยวไหลมาก่อนหน้าเลยละปัญญาชี้ดีเบี้ยวเลยไม่ใช่ส่วนอะไรแบบพอพันละจนตัวจ้าเลยเนาะแต่ไม่ใช่ตัวชี้ดูนู่นอีเดอกายกันวิสิกันพิมุจโกไม่ใช่พิมุดีกูขออีเนาะเออเบตงเนี่ยคนบาเลจันเราเล่นลายอ่ะเราได้ขนาดอะไรดีลาดิจูเลยเปล่าเลยเปล่าเลยจ้าเลยสักขนาดขนาดจ้าเนี่ยบาเลยนะดีลาเปียบีเจดีลาเบบอกบาเลยมาเราเนี่ยสวาพยาโกมีหนึ่งเลนเนสจินลูกจ้องยาดูเนี่ยสวาพยาเราต่อเดลเลสเนี่ยทีนี้มาเล่นจ้าเล่นดีลาจูเราเล่นจ้าเล่นดีลาจูอะไรกูเป็นนั่นเป็นนี่เนี่ยดีลาดิจูเลยเปล่าเลยเปล่าเลยจ้าเลยเอออะไรเดียวกันวะนโมนาจุดนี้แหละจะยังไม่แม่แม่หมดที่ข่าวเราเนี่ยในสักคนในปกปูแม่เราเนี่ยสอบพิจารณาต่างกันเลยก็เราดูอะไรจันทร์รู้ว่ากูเนี่ยบัตรเด็ดมาบัตรที่ห้า one two three four five มาบัตรที่สองก็ได้นับบัตรที่การอุทิศให้ปานาดีบัตรนับบัตรในการอารีนาดานานับบัตรว่าคาเฟ่ตุ้มิสันได้ที่พาร์เลโก้ตีลาเรจูเรสระไอ้งาบัตรเนี่ยก็ที่ที่ข่าวปูมาตีลาปูมาอาสาตะคุปิเสอะซองตะคุปิเสเยตวาบิโซโลชิเยตีละจูเรลุคอเออนัมเบอร์5โอสินดาจินัมเบอร์5บาเลสอติเรเนาะไม่ပြောတော့ပါဘူးအဲ့ဒါတော့အဲ့ဒါကွာနัมเบอร์5ကိုတစ်ခုတည်းကိုပဲจูသွားရင်တွားပြီတီလာจูသွားတယ်အဲ့ငါနัมเบอร์5သာတူရာပေရာယာဆိုတော့အစတော့နှစ်ခုစလုံးจูတာပေါ့เนาะထိတ်ကရောနောက်ကရောจูကိုပြောနေတာမဟုတ်ဘူးဒီမှာဆောက်ကြည့်ကြည့်အစတော့မအဆုံးသိခါပုတ်တစ်ခုတစ်ခုပဲအဲကျွန်တော်တို့လေတည်ရင်ကျိုးရအောင်ဗမာပြည်မှာလည်းတော့အတည်ရင်ကျိုးရအောင်ချင်းနေကြက်တန်နေရတာလေချင်းနေရင်နေအာအဲ့တော့ဗမာပြည်မှာနေခဲ့တာကတကယ်တမ်းပြောမယ်ဆိုအကုတ်တိတ်ညာအဲ့တော့ဒီလိုပြောလိုက်လို့ရှိရင်ဟိုဗမာပြည်ကကြားတယ်မင်းတို့ကကြီးကျယ်နေတာနိုင်ငံတကာမဟုတ်ဘူးဒီမှာနေရတာဓမ္မမိတ်ဆွေတို့ကျွန်တော်တို့ကအမတန်ကံကောင်းတာတိလာတွေပြည့်စုံဖို့ကအချိန်တွေပေးနေရှင်ကရှာလို့တော့မရရင်းကောင်းကျွန်တော်တို့မှလူရောက်လာတော့မှအိမ်တကားဖွင့်တယ်တကောင်းတကောင်းဝင်းဝင်းလာနှောက်ကြည့်တယ်အခုကသူတို့လည်းဘာမှမလုပ်တော့ပါဘူးဘောကလေအဲ့တော့ဒီမှနေရတာကအင်မတန်ကိုတီလာတွေလုံတုံ့ရှိနေတဲ့အချိန်ကာလနဲ့တွေးကြုံနေရတဲ့ဟာကိုတမင်သက်သက်နဘာငါ့ကိုမချူးချောင်းလုပ်နေတာဒါလူဆိုးတာလူခေါက်တာအဲ့တော့ပြောလို့ရှိရင်တော့အဲကိုနဲ့တော့ရန်သူများဖြစ်မလားမသိဘူးတို့ဟာတင်ပြောရမယ်ဘာကိုမိတ်ဆွေတို့ကဇီးကုတ်ပြီးတော့ကွာဓာတ်ပြီးရောက်ဖြစ်ချင်တာလေကိုယ့်ရဲ့ရွေးချက်ကဒါကိုပြောနေတယ်အဲ့တော့ဒီတော့ကောင်းနေတဲ့အခြေအနေနေရဒေတာမှာနေရတာတီလာတွေပြည့်စုံဖို့အခြေအနေတွေကအမျိုးမျိုးရှိပါလျက်ကနဲ့ deliberately ကိုနံပါတ်5ကိုချိုးဖောက်နေတယ်ဆိုရင်ဩငါဟာဒူဆိုလာလူကောင်းတာကိုယ့်ဟာကိုယ်ပဲစဉ်းစားကိုမပြောတော့ okay အဲ့ဒါဆိုရင်ကိုကဥစ္စာကိုပြောရင်ကိုကလူဆိုးဖြစ်သွားတယ်အဲ့ဒီတစ်ခုအစတစ်ခုအဆုံးတစ်ခုကိုကျိုးပေါက်သွားပြီဆိုရင်နဲ့ဘာခေါ်လဲတိလကျိုးခြင်းနဲ့ပါဠိလိုခန္ဓာလိုခေါ်တယ်။ဟာပါတော့အဲတိလကျိုးသွားပြီ။တိလကျိုးပါပြီဆိုရင်တော့ map ဒီခိုးနေနေမှာရဖို့စဉ်းစားမယ်။ give up လုပ်လိုက်တယ်။ဒါမကျိုးစရာဘူး။ရေးကြည့်။အဲတိလတွေစောင့်တည်နေတာကမှ map ဒီခိုးနေနေမှာရဖို့ခက်ရင်နေရင်တိလကျိုးသွားပြီဆိုရင်တော့ဟုတ်ဆိုးတာပေါ့။ဒါသိရေးကြည့်ပဲနော်။တခါတိလပေါက်တယ်ဆိုတော့ဘာလို့ပြောလဲ။အဲ့ငါမတိလာတော့ကျွန်တော်နှဲ့ပြီးပြောနေတာအလေသိခါပုံတစ်ခုတစ်ခုခုအခုနပြောခဲ့ပြီအစတစ်ခုအဆုံးတစ်ခုတစ်ခုခုကိုပြတ်သွားရင်တိလာကကျွတ်သွားတိလာပောက်တယ်ဆိုတော့အလေကတစ်ခုခုနံပါတ်1နံပါတ်3နံပါတ်4တစ်ခုခုကျိုးပောက်သွားရင်သုံးခုစလုံးပြစ်ရမလို့မစားလို့တစ်ခုခုကိုပြောနေတာအော်ဒါဟိုညဟိုနေမျက်လုံးထဲမှာမြင်စေချင်လို့လားညာအနဲ့တင်ပြထားတာတစ်ခုခုကျိုးသွားရင်အဲ့ဒါကိုတီလာပောက်တယ်လို့ခေါ်တယ်တီလာတွေပြောက်တယ်တီ
ีลาจอนี่ค่ะกวัจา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 สรตะคู่จอนะคู่จอธารีบ่นี่มาตะคู่จอဖြစ်แม่นะคู่จอဖြစ်แม่อะกวัจากวัจาเป็ดแต่ตีลาโหมาขอเลยตีลาเป็ดเด้ลูกขอเลยเมษาพะยาก็เลยเจอรู้ไอ้หลูน้าเลยบาสิสุดแล้วโวหาระอคลีเนี่ยอะမျိုးမျိုးเจอรู้ပြောသွားတာนี่ตีลานี่จ้าเลยตาบลาจ้าเอราบาละดีงาคุณญาติงาคุณญาติโดยที่งาบาศีลมาอเส้นใต้นะตะคู่นะคู่นะคู่ตรงคู่สุบารุอุปมาဖြင့်นัมเบอร์1เนี่ยนัมเบอร์2เนี่ยကိုဇက်တဲ့ဂျိုးသွားတယ်ဒါမှမဟုတ်2เนี่ย3เนี่ยဂျိုးသွားမယ်ဒါမှမဟုတ်လို့ရှင်လည်းပဲအတိတ်နဲ့3 3ခုခံဇက်တဲ့ဂျိုးသွားမယ်ဒါကမှမဟုတ်လို့ရှင်လည်း3နဲ့4နဲ့ဒါမှမဟုတ်လည်း3နဲ့4နဲ့5နဲ့ဒါမှမဟုတ်2 3 4အဲ့လိုအစင်းအဆက်ကလေးနဲ့ဂျိုးသွားတာကိုဘာခေါ်လဲဆိုတော့ဒီလားကြားတယ်လို့ခေါ်တယ်ဘောကဒါရီကိုမှတ်နေလို့ရှင်တော့ဘဟုတုရတော့ရတယ်တခုချိုးသွားပြီဆိုတော့ဒါရမှတ်ထားတယ်ပြီးနေလွယ်လွယ်လေးဟုတ်တယ်မလားဒါပေမဲ့မြတ်စွာဘုရားကတော့ဟိုနားလေပါစေဆိုတဲ့သဘောနဲ့ကျွန်တော်တို့အဲ့ဒါလို့ခေါ်တယ်တော့ဝိတုဒ္ဓိမှာသုံးနေတဲ့တိလရေချိုးတယ်ပေါက်တယ်ပြောက်တယ်ကြတာဘာလဲဆိုတော့ပြပါစေဆိုတဲ့စန္ဒနဲ့ဒါကျွန်တော်ကတင်ပြထားတာပါတကယ်တမ်းကျတော့ဘယ်ဟာတခုမှဖြစ်ဖြစ်ချိုးသွားပြီဆိုတော့မကောင်းတော့ဒါဟုတ်တိတန်ကြီးဟုတ်ပြီနော်အဲ့ဒါကိုတိလချိုးပေါက်ပြောက်ကြခြင်းကိုကျွန်တော်တို့မျက်လုံးထဲမှာမြင်အောင်လို့ကျွန်တော်ဒီလိုဟာလေးပုံစံလေးနဲ့တင်ပြထားခြင်းဖြစ်ပါတယ်။အဲတော့ကျွန်တော်တို့ကဆက်သွားမယ်။ခုနပြောတဲ့မေထုံငယ်ခုနှစ်ပါးဒါကတော့ယဟန်တန်ကလေးအတွက်ကိုမြတ်စွာဘုရားပညာတော်ထားတော်တယ်ပဲကျွန်တော်တို့လူတွေနဲ့လက်ဆိုင်။အဲတော့အဲ့ဒါကြည့်လိုက်တဲ့အခါကျတော့ဩငါရဲ့ဒီဟာတွေကငါတို့နဲ့လက်ကုထုရှင်နေနေရတော့ပိုဆိုးတာပေါ့။ကျွန်တော်တို့ကတော့အဲ့ဒီမေထုံငယ်ခုနှစ်ပါးတော်တော်ကိုမလွတ်ဘာဒီလဲဆိုတာပြအောင်ကျွန်တော်လေ့လာမယ်တဲ့။ဒါကြောင့်လို့ဒီသင်မေထုံငယ်ခုနှစ်ပါးဆိုရဟန္တာကာရီကိုပြောတာတော့အဓိကတော့ဒါပေမဲ့ကျွန်တော်ကကိုယ်နဲ့လက်ဆိုင်တယ်။ရောစာထဲမှာတော့ဘာပြောလဲဆိုရင်ねမာတုကာပါတဲ့။အာကျွန်တော်တို့အမျိုးသမီးကြီးပေါ့။အဲဆက်လုံးကြီးကရှင်းစုံကတ်ချင်းနဲ့ရှင်းစုံကတ်ချင်းဆိုတာပူပူကတ်တက်နေကြတယ်။ဓမ္မမိတ်ဆွေတို့တော့မသိဘူးကျွန်တော်တို့ကနေမှာနေလာခဲ့ရတဲ့ပုံစံဆိုတော့နေနေမှာဆိုရင်အဲ့ဒါကြီးတွေ့ရတာ။ကျွန်တော်နေလာခဲ့တဲ့မြို့တွေမှာဆိုလို့ရှိရင်ねအဲအဲ့ဒီဆရာတော်ကရော့ကီပညာရတဲ့တပီးတွေတို့ဘာတို့ရထားတယ်ပြီးတော့သူကစီးပွားရေးနဲ့တုတ်တယ်သူဆရာတော်ကထောင်းတော်မောင်းနဲ့အသားပြုဆိုတော့ကြည့်လို့လည်းကောင်းတယ်ဘာလို့ဒီတက္ကမရပတ်ပတ်လဲအရှင်ပြားဟာသူကနှိပ်တာနေတာတွေ့တွေ့ရတယ်အဲနောက်ပိုင်းလည်းကြာရောအဲ့ဒီဆရာတော်ကမိမအကောက်ယူသွားရောဗျာဒီမှာသွားတွေ့လဲဆိုတော့ရန်ကုန်ကအဲ့ဒီလဟပြင်းစင်းတာသူကဆက်ကျေရောင်းနေတယ်တော့ဦးစင်းဖြစ်တဲ့အခါကျတော့ဘလော့ကီလောက်ကနေတော့ဒီရောပြီပဲအဲ့တော့နောက်သွားတွေ့တဲ့အခါကျဒီဒီပုံကငါမြင်မှုပါလေဗောနောက်တော့မှကြည့်တဲ့အခါကျကို့မျိုးကဆရာတော်ကိုရင်ကိုပဲလားအခုအဲ့ဒါတော့မိမဒီကြောင်မှလည်းရှိတယ်ဒီမတွေ့လားအဲ့တော့ယဟန်ဝင်ပြီးတော့မိမထွက်ယူသွားတယ်ဆိုတော့ဒါကြီးကဘယ်လိုပဲဖြစ်တတ်ပါလေဒါတော့သူ့ရဲ့ဘောကအတိတ်အကြောင်းကိုပါလာမှာပေါ့ဒါကြီးကကျွန်တော်ကပြောလို့မရဘူးအဲ့တော့ပြောချင်တဲ့သဘောကအဲ့ဒီမာတုကဘာနေနဲ့ဒီနနာဟိုရာဘောသူကလည်းတက်ပြီးတော့ဒူတီနဲ့လေးစားတယ်ဆိုတော့ဒီတိုင်းမကောင်းဖြစ်ဖြေထုတ်နေတယ်ပြူပေးမယ်အဲ့ဒါဆရာတို့ရေးထုတ်ပေးမယ်မလို့ရဘူးအဲ့လိုလုပ်လိုက်လို့ခါမှာအဲ့ဒီပေါ်မှာယဟန်တန်ကအနေနဲ့တာယာသွားရင်ထိုးယဟန်တန်ကဒီမေထုံငယ်ခုနှစ်ပါးမှာတစ်ခုကိုချိုးပေါက်သွားရရောက်တယ်အဲ့ဒါနဲ့ပတ်သက်လို့တတိထားရမယ်နော်ဘာတို့ကမှလည်းတောက်ဆရာကောင်းတယ်ဒါဒီလေးကကျွန်တော်တို့ဆရာအမျိုးသမီးမပါပါဘူးပါတယ်လို့ပြောရင်ကျွန်တော်ကတက်ပြီးတော့ပြောတယ်ဒီပြည်ကြပါအစားမှာမဟုတ်တော့ရဲ့ပါ။ဘာလဲပြောရင်လည်းကြည့်ပြောရဖြစ်တယ်။အဟုတ်တယ်။အခုဗမာပြည်မှာအခုဘလို့ဖြစ်နေလဲဆိုတော့ကျွန်တော်အိန္ဒိယကိုထုတ်ပြီးတော့ PhD လို့ဘာလို့ဆရာတော်တွေကိုသူတို့သင်ကြတယ်။ဟိုညံထက်တဲ့ဆရာတော်တွေကြတယ်။ဒါတကားတယ်ဗမာတွေကပတ်စံရှိတဲ့ပုံတွေအကုန်လုံးပစ္စည်းတွေပါထောက်ပါတယ်။ဘာမှလို့ဆိုအဲ့ဒီဆရာတော်လည်း PhD ရသွားအဲ့ဒီဆရာတော်လည်းကောက်ပြီးတော့ကြတယ်။အဲ့တယောက်ရှိပြီနော်။ဗမာပြည်မှာအဲ့တော့ PhD ရသွားတဲ့ဆရာတော်နှစ်ပါးကအဲ့ဒါအိမ်အောင်ပြုတ်သွားနေတယ်အဲ့ဒါမှန်လားမှန်လားတော့ဒီပြုတ်ကြတာအဲ့တော့အခုအဲ့ဒါရှိတယ်အဲ့တော့မာတုကမ္မတွေကလည်းနည်းနည်းတော့တတိထားတယ်ဒါအမှန်ပြောမယ်ဆိုလို့ရှိရင်သာသနာ့ဖြစ်တာလူတွေကအရင်ဖြစ်တယ်လူတွေကအရင်ဖြစ်တဲ့အခါကျတော့ယဟန်တန်ဃာတွေကတော့ကိုယ့်ရဲ့ PhD လေးပါဒါရိုက်တာဆိုတော့အားနာတယ်ပဲနဲ့အဲ့လိုတဲ့ခေါင်းကြီးတန်ဃာတော်တွေကလည်းပဲအပတ်တော့အပတ်ထိပ်သွားအဲ့ဒါအမှန်ကတော့ဘုရားဘာသာကိုဖြစ်တာကလူရရဆက်ဖြစ်ဥပမာအားဖြင့်ကျွန်တော်ပြောပြအိုမန်ဗမာပြည်မှာနာမည်တော့ပြောရနာမည်ကြီးဆရာတော်ကြီးရှိအဲ့ဒါကိုခါရတီယုတ်တထေးကြီးကဘာသွားလုပ်လဲတခါတယ်လီဗီရှင်းကြီးတွားပြီးတော့ဖြူတယ်ဆရာတော်ကငါတို့ဘုန်းကြီးနဲ့ဒါတယ်လီဗီရှင်းကဘာဆိုင်လို့လဲ
เสียรู้บางมาบีมาพิมพ์เนี่ยที่ว่าอันนี้ก็ได้สุดละแต่ก็รู้บอกว่าเสียรู้ที่นั่นเป็นส่วนหนึ่งของตัวบีโร่แต่เพื่อสิ่งนี้ช่วยเหลือเสียรู้ด้วยนะที่อย่างนี้อ่ะมันก็ได้ที่ตัวสุดเสียรู้อ่ะอันนั้นที่นั่นเลยใครมาเรื่องพวกมันรู้ว่าเส้นอะไรก็น่าเส้นอะไรหรอตัวเส้นอะไรบอกงาอารมณ์ขันเลยที่พวกเวทอะไรตระหนี่ก็เป็นตัวเมย์ เออนั่นเป็นเรื่องอะไรเป็นเรื่องเสียเรื่องเส้นละมั้งเออนอกจากเราเก็บตัวสุดสรุปมาเมื่อกี้เดชามีอะไรก็ได้ตัดจิ้วดูเลยดูแล้วมีว่าเสียเรื่องแต่ก็ได้ตัดจิ้วก็เสียตัวไปแล้วอ่ะเขาบอกว่าเดี๋ยวตัดส่วนนี้เนี่ยจิ้วก็ที่เขาลูกเส้นนั้นลูกยาวอยู่บ่อายาปนเดียวกันเส้นยาเบ็ดตัวด้านเนี่ยเส้นยาเพราะฉะนั้นเสียเราจะไปมาซีดีซีเนี่ยแหละนั่นไม่ใช่เสียเรื่องเสียดีเลย ตัวนั้นกงยูชนะบอกงานที่เป็นกับโบชิเดะรุ่นนั้นไม่ใช่เสียรองงานเลยการทุกวันทุกวันเพราะว่างานที่เรียกว่าตู้มาอาทิตย์ละสิมาบอกแต่เมื่อตัวนั้นเรียกบอกว่าตีนั้นทำไมไอ้แม่จางกูใครลงนี่เราพูดที่พี่รอเสียรองยาบอกว่าเอ๊ะอะไรนะงานก้าวพี่ตัวนี้งานลูกชนะเราอินเสียงเอ๊ะไม่เปลี่ยนตัวเราบอกว่าเปลี่ยนไม่ได้เออรู้เออแต่ยังรู้ที่บูดาตาดนาวเชิดอะไรดูเรียสัตว์ ว่ามาตอนยี่ห้าต่างกันตัวอันเป็นไม่เจนเนี่ยดูเรียกว่าผู้เปลี่ยนดูเรียกน้าเรียกมันหรอเราจะกับตัวเชฟยาลูกพี่เอาเจนรู้ดมาไม่ใช่รู้คงจะมาเมียนั่นแหละเจนรู้อย่างเป็นการจ่ารอฮะคงมีเงินยินดีอยู่กูว่ายี่ห้าเดียวดีเย่ตัวนี้เป็นวิญญาณเนี่ยเล็กๆอ่ะคุณมาจะรับเจ้าเนี่ยโอ้เจ้าเนี่ยมาบุญหรออาเรียเจนรู้ อ่ะต้องใช้อภินิหารสโลแล้วด้วยกูว่ามาต้องใช้รับจบยาสุขกระดาวเอาว่าเราบ้ามันใช่ดาวเราไม่กูว่าตัวมีอะไรก็เราเว็บอันเดอร์เนี่ยมาเจนรู้ว่าอีเดเดียอะไรก็จะรู้ที่เราตายอยู่ไปเออที่ไหนเดสก้าจ้าเซียร์เรียจีเดเป็นเนี่ยพงเบียร์เดเป็นสระส่วนในกรีนเนี่ยเทลูมียาบุเซมบีบุเออเซียร์เรียสายส่วนเนี่ยเจนรู้พบกันในเรื่องขนาดจุฬาที่ส่วนเนี่ยพงเบียร์ จนรู้ว่างานอยู่อกองไลกี้เก่งวิโรดีได้เลมาชาร์ดเซียร์โรเลียดีโซนเลยเนี่ยเดี๋ยวแค่ไม่สวยอะตอมเลยเนี่ยลูกเอ็มมากกว่ากูสั่งจีไม่รวยบุยังอายุนี่ไปปานนี้เนาะเพราะเซียร์โรนิสาตุรมาเอ็นเรียตาวราชิโรตายุเล่นในจุดนี้ก็เล่นในตัวลูกไม่ยากบุแต่การก็มาเรียนนักเดียร์งานอกองไลกี้เก่งมากแค่เดียวทับเดียวถึงว่าโซนนี้เนี่ยใครล่ะซาลิบาบ้าที่รู้ลามาบอก เจ้าจ่อไม่เหี้ยตรงนี้ตรงนี้ครับเส้นอะไรที่ฮาร์ลีน่ะเป็นโรคเจ้าจ่อความอะไรเซียร์โรลีสระกันไอ้ที่อาตาดงอยู่เล่นในการมีโรคดูเรื่องมาพงเป็นอาบัติเดียร์ถ้าเด็กการเด็กมาเรียนที่อ่ะนั่นก็อุ้งชี้เออจะโน้มเยอะจังนะเจ้าจ่อไม่สวยเอ็มมาเรียกว่าอายุเด็กแค่ไหนตรงนี้อยู่ตะการซ่าตะการซ่าจ่อแล้วเซียร์โรลีได้ก็พี่รอเซียร์โรลีอะไรก็รู้อยู่ส่วนตัวพงมาพี่รอ มันง่ารู้เสียรู้ในซาบานี่สุดเลยเช่นอะไรง่าเจ้าตาที่เขาว่ามันจะบ้ามันจะเจ้าตัวพี่อะไรนี่แหละมันกูพี่กูเล่าด่ากันมาหกรอบเสียรู้เรียกเป็นเรื่องทางคนนี้ใช่ไหมแต่ที่ท่าไหมตัวพี่เจ้าเนี่ยเดือดเลยอะเจ้าเนื้อรู้ดูเลยอะรู้พี่ไปไหมลูกพงยี่เดียววินิโออาจารย์อาจารย์เล่นอะไรใช่ไหมการจ้างเรามาเสียรู้เรียกพงไปไหนมาหกรอบเจ้าตาอุเลยตรงนั้นอาจารย์จีดีเบน่าเก่งเอามาเลยกูว่าเราไปเลยกูว่า มิวเลียนในประการชายนิสุบามาบอกว่าฉันอะไรเบ๊ะเบ๊ะเบ๊ะอายุรีอายุเด่นที่มาเป็นเรื่องสามเลยเออเป็นเรื่องพงเบ๊ะเลยแต่บอกว่าเออแต่ไปเห็นว่าเบ๊ะกันยาวกว่าแบบนี้ที่อายุอยู่ส่วนแค่ในยุโรปเนี่ยเชื่อเรื่องเล่นในจังหวัดลูกบ่าวก็เบ๊ะกันเลยเต็มที่หรอกเอ้าเจ้าอะไรที่อ่ะแม่เออที่นี่อาสามีหรอแต่ว่าไม่ใช่เราจะรู้ที่ว่าหรอเราเลยจะมาพิจารณาเพื่อสอนเนี่ยที่เขาอยากเรียนจะมาเพื่อสอนเนี่ยพิจารณาคลิกคลิกเช่นเ
คาตามิยาอุสามิยาอคาตามิยายาวราอุสระบุพโยบีอัตโนะเอติไลแล้วนี่ตรีชาบาเชารุเรียนดีโนซุนเนปงเปียโรจนโรดูเรียนเอมากัวเล่นเนไกซาเดียไกซาไม่ชิบูกัวกูเวเซนตรุเนียมากัวอาสาวันจีไลดีเบด้าเกงอ่ะเพลินดีโซนิชอนเนปงเปียมเลสเซนดาจีมาลอยบูเอร์เบเกนโลเจตาโจโลงาบองเกนโลลงมาส่วนอะติละอะติละตะคาซาตะคาซาอะเส้นเส้นเล็กๆลงไปบาเนี่ยเนี่ยเสียรอเนี่ยโกซามาเสียรอเล่นอยู่มาชื่อเพราะฉะนั้นดาริอ่ะตัวเราอลัตติมาอลัตติเนี่ย
เกิดอะไรเนาะเชียร์เรียนเล่นในการให้ปุ่นเนี่ยตัวรู้ว่าอาบัติเนี่ยกู้จังอาบัติเนี่ยว่าเอร่าเกิดอะไรเนาะเอร่าเลยตีชาเอร่าตาที่ยันเนี่ยพัฒน์รู้โอ้เนเน่บุรุษกรมเนี่ยโอ้เสสันรู้พี่ว่าหน้าบ้านโอ้อภิเษกน่ารำคู่บ่าวตาเลียที่สิจิรู้ว่าเจ้าหน้าโอ้เนี่ยบุรุษกรมเนี่ยเนเน่บอกว่าเล่นเนี่ยสิจิรู้ว่าพี่ว่าอภิเษกเนี่ยจะบอกรู้หนุ่มชายตาเลียดีอะไรเจ้าหน้าที่บุรุษเนี่ยสำหรับพี่ว่าอย่างนี้นอกจากอะไรการไปชงเนี่ยดีคนบ้านหน้าบ้านนี่ก็รอมาดูกันมาในที่ที่ยืนในตาเราสาเรียหาจนว่าคงใช่เรื่องยืนยันกูรีแล้วมาพิมพ์ไหมเราคู่ขึ้นมาสิ่งเนาะอเมริกาปุ่นยี่เรียวินิสาวตัวนี้คู่ขึ้นกันที่อเมริกาสูงเลยยันมาสิ่งเนี่ยนั่นทำไมเออตู้ช็อปวินิวินิปอล่าเลยไอ้เนี่ยอุบาลีแล้วมาเอออุบาลีไอ้อุบาลีช็อปที่วินิปอล่าตัวตรอสูงตัวไอ้ขึ้นกันเลยเออตัวเรามาดูกันมาตัวเจียนะตัวเอ็งเอาสิ่งเก่าอย่างนี้เจียนะตุลกามายูว่าจ้องลาวิเศษตุลกามายูกูไม่มาคิดเก่าละตุลกามายูเนี่ยมันเล็บบนตันนี่ตัวแบบเล็กๆตัวลาวิเศษย้อมมาพอดีเอ็งอะไรจอมยาสวาปยาเอ็งอยู่กูยืนนึกได้ตัวตุลกามายูเนี่ยเล็กตัวละยี่ไล่ย้อมไล่ตัวเอ็งเอาเด็กว่าหาเลยย้อมมาพอเอ็งอะไรจอมยืนกูยืนพอละเด็กเสสันเลยครับเอ๊ะไอ้อันนี้เสียงเออตู้สนิทเนี่ยเราตัวไม่ต้องชี้มาเสียสันเดียไอ้เราที่อ๋อไอ้เราจะวิ่งสาวพัดจิตดูชินอ่ะตอนเราเส้นเหมือนสาวเลี้ยงกองเนี่ยโอ้ยงานจะมาเรามาพยานเนี่ยที่มาพิจารณาเนี่ยยังฮะเนาะไอ้เราเดือดเดือดไอ้เราชี้ไอ้เราอะไรก็กูตู้กูยืมไปแล้วไอ้เราดูเนี่ยพี่ยังช่วยดูหน่อยมันเล่าบูเลยเมสิจินส่งวิโรเนสงามมาพี่ว่าเจนอรุลเซนจิเจนอรุลสุรเชนผู้ดูสินในนั้นส่วนเมทุงเงคนบ้าเจนอรุลสลีบาลฟินเจนอรุลยาจูนนี่จ้าถ้าเรียกว่าที่พี่ว่าถ้าเราคุ้มอะไรยังงั้นก็มาพิจิตรไปมันได้ที่ท่าเด่นเนี่ยว่าตัวมาสันเนี่ยเจนอรุลขณะนั้นเดมาเดมาพี่ว่าฮ่าดาร์มาเช็ดมาพี่เนี่ยก็เจนอรุลเช็ดใช่ไหมเจนอรุลคงยืมวิโรเชนไอ้รู้ว่าเมทเนี่ยที่พูดอันนี้เจ้าว่าตัวเล็กกว่าไม่ได้พี่อ่ะยังมาพี่อ่ะบาร์มันเริ่มเนี่ยนะการเนาะเอริเมดงเนี่ยคนละบ้านเนี่ยนอนอะไรเนี่ยบอกว่าอันนี้แหละใช่โจมีรอบอดีอะไรแล้วเนสิจินส่งมีรอบพี่อ้อยนะมายานังกันมาอันนั้นเนี่ยอาจจะยานังกันสุราอเมริกาอันเนี้ยแค่จัดเท่านั้นอ๋อฉันรู้ดูดีอ่ะเออโอ้บลูคอมเนี่ยโอ้ตัวเราเท่านั้นอ๋อเราจะขายการจ่ายไอ้มาดูกันมานายันชานี่มาดิผมก็มาดูกันมาฮะล่ะทีนี้สมัยนี้นี่มั้ยเอ้อล่ะนี่ตั้วตันยาลุชินน่ะไปทุ่งคนบ้าไปแล้วอย่างโน้นน่ะธรรมะหมดเลยโหอย่างโน้นก็อ่ะไปมาดูกันมาเลยนะพอสกาเปียวก็เอ้อล่ะนี่เปลี่ยนไปแล้วตริยานี่เลยเว้ยเอ้อล่ะนี่เว้ยมาไปทุ่งคนบ้าตุลวงยောက်เด้เตฟาร์กาจ่ายนี่คงจ้องสร้าบลูบอกมั้ยมงคลมองนั่นเนี่ยลาพี่แล้วก็อะแล้วมงคลซ้นลากัดได้ครับเดี๋ยวအကယ်လို့များရဟန္တာကလည်းသူတို့ကြည့်ပါအားချသွားတဲ့စိတ်ဖြစ်နေတယ်အဲ့ဒါအပတ်စ်မနေလွယ်ရမဟုတ်ဘူးเนาะအဲ့ဒါရဟန်းလို့ရတယ်ဆိုတာအဲအဲ့ဒါမှမဟုတ်ဘူးနဲ့နောက်ဆုံးအာငါတော့တိလာတမာနီနေနေပြေဆိုနေတာပဲငါအခုဒီဘဝသိလို့ရှင်တော့ငါနတ်ပြည်လို့မြမပြည်လို့ရောက်ပါပဲဆိုတော့အဲ့ဒီဟာလေးနဲ့တန်ရရင်တော့မအပြစ်ရှိဘူးကဲရဟန်းလို့လွယ်ရမဟုတ်ဘူးเนาะအဲ့ဒါကြောင့်တော့မဆန်ကြီးပြောတာကျွန်တော်အဲ့လိုလိုနတ်မှာပြောနေကျွန်တော်ဘုန်းကြီးကိုတော့စဉ်းစားနေရတယ်အဲ့ဒါကြီးလည်းဖားလိုက်တဲ့ကံရောဟာဒီဝိနည်းကဘာလဲ။အဲ့ဒါကြောင့်အဲ့ဒါအတိထားဖို့တော့ကောင်းတယ်ပေါ့။အဲ့ဒါကြောင့်လင်္ကာလေးချက်ချင်းနဲ့ရှင်းဆုံးမကပုတ္တမချူရမျိုးမရှိမျက်စိမဆုံးတမျိုးစုံဖြင့်ရှင်းဖြင့်မကြမောင်းနှံဆုံးလျှောက်နတ်ပေါင်းမရွေးကြီးခွန်တွဲလုံဖွယ်မေးထုံးဒီရဲ့ရှင်းရပညာရှိတွေကလင်္ကာလေးနဲ့ဆက်ပြီးလေ့လာမယ်ဆိုရင်အဲ့လေကောင်းပြီဒီလားအကြောင်းနည်းနည်းပြောရတော့ပြောအောင်။ဒီလားကိုညင်ညူးစေတတ်တဲ့ပါပဓမ္မညာပါပဆိုမကောင်းဘူးမကောင်းတော့တိလာကကျိုးဖို့မဟုတ်တိလာကိုကျိုးစေတန်တဲ့အကြောင်းပဲဟောပြောတိလာကိုအဲ့တော့ကောလာတယ်အမျက်မထွက်ရဘူးအမျက်ထွက်တာများလို့ရှိရင်တိလာတွေကျိုးတတ်တယ်အဲ့ဒါเนาะအဲ့တော့ဘယ်လိုပဲဖြစ်ကိုယ်အင်တော်ပဲဒီဘောမှာအမျက်မထွက်ရဘူးတဲ့အဲ့ဒါကိုယ်ခွက်လွတ်တတ်ရမယ်တဲ့အဲ့ဒါလေးကရေးချင်တယ်ရန်ညိုးလည်းမထားရဘူးတဲ့သူနဲ့ကိုယ်နဲ့မနေရကြဖြစ်တော့ဒီနေ့ငါစကားမပြောဘူးအဲ့ဒါဆိုရင်ไอ้ประชาวุฒิกูไอ้ทีละนี่โจ่นไหนเนี่ยดานี่แหละพุทธะนี่ท้าที่ก็เข้ามาไอ้ตามิสรีอ่ะแหละท้าอ่ะวุฒิเนาะแล้วก็มายาเนี่ยมิมิอภิกูพ้งไม่ควยอ่ะเตียวก็ပြောไล่ติดาน่ะส่วนหลูเนี่ยตะโบอ่ะดิกูกูเดฟเฟนด์ลงจ้ะดาพุทธศีลเนี่ยตะโบมะเลหลูเว้ยทีหลอกก็တော့ผิดมาพออะไรไม่รู้อ่ะต
ีละตะเกียบพี่สนตีละโอตะเกียบลีซ่าได้ปุ๊บกูอ่ะกูอามาตุโลโลกูป้ามันจริงวินคันได้ฉันรู้ว่าเด็กหายาที่จะไม่เอากูขันยินดีล่ะกูอ่ะมานี่ดีมั้ยลูกกว่าพี่เด็กป้ามันที่ลูกกว่าเต็มเส้นๆกูขันยินดีล่ะไอ้เด็กกูอ่ะตีละไม่พี่สนกูตีละตะเกียบพี่สนจริงกูมาตัวรู้สิอ่ะซอรี่เว้ยมาตัวเลยเอ๊ะสุพี่ตัวเอ๊ะลูกสึกอ่ะไอ้ลูกผ่อมาไอ้ลูกโบเนี่ยกูกูดิเฟนด์ลูกนี่อะไรบักมายาลูกขอเลยมายาลูกขอเลยเออติดอยู่อี้ฉิเลยตาลีเนี่ยนี่เนาะตาฉิยะกูอ่ะไม่ใช่เว้ยเนี่ยไม่ใช่ไอ้คนโหชื่อดุลูเนี่ยกูอ่ะป้าทวาจินเนี่ยตะโกตาลีเนี่ยก็ตลอดนี่นะบอกว่าสึกเก็บไม่แค่ทันหรอกสึกแค่ทันไอ้ดูเนี่ยแหละทีละจูบกูด้วยดิแต่ว่าตูเหมียแค่กูอ่ะตาเอาสู้พี่รอไอ้นี่สึกเนี่ยลุ้มมั้ยตูมั้ยตันมั้ยอุบัติเหตุมันเลยตัวที่ทีละมาตัวอุบัติเหตุสอบเลยแล้วเยอะก็สอบเลยมา6ขาสอบเลยทีละกูอ่ะกูเอซไม่ได้อยู่ตัวกုံตุกုံเปลี่ยนทุบไปแล้วပြောတာไอ้ห่าမျိုးไม่รู้อ่ะกูเนี่ยตาธรรมะสุตูเนี่ยเนี่ยตาอ๋อสมมุติกูอ่ะไอ้นี่สึกเนี่ยกูอ่ะไม่รู้อ่ะกูเนี่ยมานะเนี่ยท่องท้วยชิไม่ใช่อ่ะกูเนี่ยเออเจ้าคุณตัวละมัสสานีเนี่ยญาติมามาเยวินอ่ะตัวฉันเจ้ายี้เนี่ยสายี้ตัวสายี้มาจะมาเอวินฉันก็เสียยี้หลุบขอมาเนี่ยบาลุเสียยี้ก่อนฉันก็ตัวเนี้ยหลุบขอมาเนี่ยฉันฉิเอาฉิปลดตัวมาสู้หลุบอ่ะ I'm trying to keep my feet on the ground to appear here ฉันก็เสียยี้ไม่ขอมาเนี่ยอังเกจี้หลุบแล้วไม่ขอมาเนี่ยอ่ะပြောถามสู้เดี๋ยวกูเสียยี้ไม่ขอมาเนี่ยอังเกจี้ฉันก็ตึกอยู่จ่ายอยู่เลยกูอ่ะပြောได้อ่ะงานแต่ว่ากูอ่ะต้องแต่ดอไปပြောได้ตัวอังเกจี้ส่วนน่ะไม่ไกลหรอกอังเกลุบไปขอมามันแน่ป่าวมาเออมาเสร็จตัวเออมาหน้าท่องน่ะสิไอ้หลูไปตะคาจ่ายเหี่ยวแต่หลูญาไหนรู้ว่าออกฉิโดดเออกูก็ออกฉิไม่รู้อ่ะเมียก็ตีเป็นเนี่ยไปให้พี่ยังไม่รู้ธรรมะมิชชั่นเรามาสายเนี่ยเราเสียอันนี้เนี่ยไม่ขอบานเนี่ยเมษวยเดียวนี่ขอบาเพราะว่าบวชเนี่ยตัวมาชื่อบวชอ่ะเนี่ยหลุดเองเนาะอมลีมันแน่ทิ้งเนี่ยล่ะกูอ่ะกูดิเอออนมุสรตัวบวชอ่ะอรมตาเนี่ยหลุดแต่ดูเนี่ยอัจฉริยะอ่ะแล้วนอกจากอลนทองทวาจินเนี่ยมานะตัวยิมูจินเนี่ยถ้าอยัตตอกตองပြောတော့မဟုတ်ยิมูจินဆိုတာကအဲတတိမရဘူးလွတ်နေတယ်တတိလွတ်နေတယ်ဆိုလို့ရှိရင်ပမာဒာရတောမြောက်အလားစိတ်လွတ်တာရှင်ဓမ္မမိတ်ဆွေတို့ကျွန်တော်တို့မြတ်စွာဘုရားပြောလူရားနဲ့ပုဒ်စင်နေရမြောက်နဲ့တူတယ်မြောက်ဆိုနေနေနေတဲ့အကောင်ဟုတ်တယ်တိတ်တိုင်းတကယ်နေဘဝနေဘိုးသောဘဝနေဘိုးလားဟုတ်အဲ့လိုသွားတယ်ကျွန်တော်ဓမ္မမိတ်ဆွေရဲ့စိတ်ကအဲ့ဆိုင်နေဘဝစဉ်းစားလိုက်ဒီအစင်းစားလိုက်ဒီကောင်မှဆွေမျိုးသားချင်းပို့ပင်မစနီအာကျွန်တော်တို့တနေ့တနေ့ကိုကျွန်တော်တို့အုံနောက်ထဲကနေရှောက်စင်းစားနေတာဟာအဲ့မြောက်တီလှုပ်ရှားတယ်ဆိုတာလေအဲ့ကျွန်တော်အဲ့လိုစင်းစားတယ်ဘာလို့အဲ့ဒါကြီးမရှိစင်နေတယ်အဲ့ဒါကြီးရှိလာလို့ရှိရင်တီလာကြီးကျိုးနိုင်တယ်တီလာကြီးညှင်းယူစေတတ်တယ်တဲ့ဒီတရားကြီးမကောင်းတဲ့တရားကြီးအတတ်နိုင်ဆုံးရှောက်ပါတဲ့ဆရာပြအဲ့လိုပြောတယ်အဲ့တော့ကျွန်တော်အနည်းဆုံးဒါလေးကိုကျွန်တော်ပြအောင်still bad though the seducer and they move bad though is that how much you must change it up adhika change am ye to tila ka raw myat swa phaya raw dali ya witthuti ma ba deha tanga le o adhika tha pi raw aw to ho cha twa le to a ni chanaw raw lu le ya le chanaw ne sat ke a lo chanaw raw deha tanga yin ma ho saung thain ya me tila ko le la tha da ka tacha ko ko twa ko le ko apply dot da aw lo နောက်ကွာလေယဟန်တန်ကတော့ဘယ်လောက်ကြောင်တီလာတွေစောင့်ခင်းရလဲဆိုတော့ကိုယ်သိမှာကိုယ်ကလည်းအဲ့တော့ကိုနေဖြစ်တဲ့တန်ကားတွေပို့ပြီးအကြည့်ပြောရဘာလဲဆိုလို့ရှိရင်နံပါတ်၁ကပါတိမောကတာဝရတီလာပါတိမောကတာဝရဆိုမှာတော့သိက္ခာရဘုံ928ပုဂ္ဂိုလ်စောင့်ခင်းနေခြင်းဒီပြီးရင်ပါတိမောကတာဝရကိုခေါ်တယ်အဲ့ဒီကျွန်တော်လူတွေကြတော့၅ပါးတီလာမြဲနေအဲ့ဒီပုဂ္ဂိုလ်ကြီးပါတိမောကတာဝရတီလာမြဲတယ်လို့လူအတွက်အဲ့လိုခေါ်လို့ရရဲ့ဒါလို့ကျွန်တော်ပြောပြအဲ့တော့ခုနကျွန်တော်ပြောခဲ့တဲ့အတိုင်းပဲပါတိမောကတာဝရဆိုတာကာယကံဝစီကံတွေကိုကောင်းစွာဖယိုဖယဲမဖြစ်အောင်ဆောင်ပြရတာတဲ့ကျွန်တော်တို့ကြတော့ရှင်းကြည့်လိုက်ယဟန်တန်ဃာရေက928တွေ့တော့သိခါပုတ်အကျယ်ချက်ရင်ဒီဒီပေါင်း9000ကျော်ကျွန်တော်တို့က9ခုပဲအဲ့ဒီ9ခုတော့မှကျွန်တော်တို့မှအနိုင်နိုင်လုပ်ပြီးတာလေအဲ့ဒါစဉ်းစားကြည့်ပေါ့တဲ့အဲ့တော့ပါတိမောကတာဝရဆိုတာဒါဖြင့်ကျွန်တော်တို့ကဆက်ပြီးတော့လေ့လာနောက်ဆုံးပြရတာပြောထားတဲ့အကျဉ်းအပြည့်ပါတိမောင်နှစ်မျိုးရှိတယ်တဲ့ဒွေမာတိကပါတိမောင်ဒွေစရနှစ်ခုဒါလဲဆိုတော့ဩဝါဒပါတိမောင်နဲ့အာနာပါတိမောင်နောက်ဆုံးပြဟောကြားခဲ့တဲ့ဝိညာဉ်တွေကိုအကျဉ်းအပြည့်ဖွဲ့လိုက်မယ်ဆိုရင်နောက်ဆုံးပြမလုံရဘူးမပြူအောင်ဆိုရင်ဒ
ิญญาณธาตุวิธีนี้โหอานาปาติมาร์กุขอเรจานาริยารอตบะปาปาสะอาการณะဆိုတော့ဩဝါဒကလည်းမကောင်းတာတွေမလုပ်နဲ့ဆိုတော့ဒါအကျံပြုတတ်ကြုံနဲ့မြတ်စွာဘုရားရဲ့ဟောကြားချက်တွေမင်းကြားချက်တွေအဲ့တော့အဲ့ဒါကိုသွေမာတိကပါတိမာရ်ကိုခေါ်ရဲဒါဖြင့်ကျွန်တော်ကသိရကျွန်တော်တို့မိမာနေလာတာကကျွန်တော်ကဘောဟာရတွေကိုတစ်လုံးချင်းကိုနားလည်အောင်လုပ်ရတယ်เนาะဒါလေးတွေကတခြားသင်္นานတွေမှာဆိုရင်ဒါလေးတို့မပြောဘူးပါတိမာရ်တွေကကျွန်တော်သင်္ကာတော့ပါတိမာရ်ကလည်းမဆိုတော့တခါကြီးကိုမှတ်ထားကြတာပဲဒါဖြင့်ကျွန်တော်တို့ကအခုသေချာအဲ့ဒီဝင်လေးလာတယ်ဗျာ။ဒါလည်းပါတိမောက္ခတံကပြလာတဲ့ပါတိမောက္ခဆိုပါတိဆိုတာကစောင့်ရှောက်တခါပါတိရဲ့အိဗေကလည်းဥက္ခကိုလည်းခေါ်တယ်။မောက္ခဆိုတာအကြီးမှုတဲ့။တရားဝမိုင်းမှာတက်တူမှာပါမောက္ခပါမောက္ခပါလို့ခေါ်တယ်။ဒီလိုတော့အဲ့ပါမောက္ခကြီးသွားမြင်သူတိရမှာတိတာ။ပါမောက္ခဆိုတာပါမောက္ခမှာပါတိကိုတိကိုဖြတ်ထားပြီးပါမောက္ခခေါ်တာ။မိမိရဲ့အုပ်ချုပ်နေရတဲ့ဌာနတစ်ခုအဲ့ဒါကိုသူစောင့်ရှောက်ရတယ်ပြီးတော့အဲ့ဌာနမှာလည်းသူအချီးမှုဖြစ်လို့သူ့ကိုပါမောက္ခလို့ခေါ်လိုက်တာဒါကျွန်တော်သိရအဲ့တော့ပါတိမောက္ခဆိုရပါလေအဲ့ဒီစောင့်ရှောက်ရတယ်တိလာကိုစောင့်ရှောက်တဲ့ပုံမှာကိုအချီးမှုအဲ့တော့ပါမောက္ခလွတ်ရောက်ခြင်းလို့မက်ဖို့လို့လည်းရှိတယ်အိဗေဒါမှလို့ကျွန်တော်ပါတိမောက္ခတံဝရဆိုတဲ့အိဗေကအဲ့ဒီပါတိမောက္ခတံဝရကိုစောင့်ဖိနေပုဂ္ဂိုလ်ဟိုတဲ့အပယ်လေးပါးကိုမချအောင်သူကကဲတင်ပေးနိုင်တဲ့တတ္တိရှိလို့ပါတိမောက္ခလို့ခေါ်တယ်ပါဠိမှာကတာဝရတိလာဆိုရင်ရဟန္တာမရှိလို့လူတွေမှာလည်းပဲငါးပါးတိလာကိုစောင့်ပေးနိုင်ပါဠိမှာကတာဝရလူတွေအတွက်ကပြည့်စုံတယ်လို့ခေါ်တယ်။ဒါကတာဝရဆန်ရှိတဲ့ပါဠိမှာကတာဝရတိလာဆိုတာဝရဆန်ပါတာဝရဆန်စောင့်စီခြင်းတဲ့တာဝရလည်းငါးပါးရှိပါဠိလည်းဆိုတော့တိလာတာဝရတတိတာဝရညာနာတာဝရခန္တီတာဝရဝရိယတာဝရအဲ့တော့ကျွန်တော်က2008ဆိုပြီးခဲ့တဲ့ဆယ်လေးနှစ်ကဗုဒ္ဓဘာသာရေးစတင်လာတော့အဲ့ဒါလေးနဲ့ပတ်သက်လို့ကျွန်တော်ကသင်္ကန်းလေးဖွင့်တာကျွန်တော်ကကျွန်တော်အဲ2008 November 14ရက်နေ့နေ့ကင်းတနာရီနဲ့7မိနစ်မှာအဲ့ဒီလင်္ကာလို့ကျွန်တော်ကိုယ့်ဟာကိုယ်အဲဆက်ပြီးတော့ကျွန်တော်ကျင့်ချက်တယ်တခါလေကျရင်ကျွန်တော်ကဒီဟာလေးဟာခေါင်းထဲမှာအများရန်ကြံတင်တယ်ဆိုလို့ရှိရင်ကိုယ့်ဟာကိုယ်လင်္ကာကိုမဖြစ်ဖြစ်အောင်ကျွန်တော်ဆက်တယ်ဘာပြောလဲဆိုတော့ကျွန်တော်ကကျွန်တော်သွားသင်ငန်းစာရလဲဆိုတော့စာရေးကျင့်ရောခဏလေးမေးအတချင်းကြတော့မမေ့ဘူးဗျအဲ့တော့ဟိုကျောင်းသားဘွားတော့ကမလဲအိမ်မပြောတော့ညာများဆိုစာနီယာတတ်တို့ဆိုတဲ့တချင်းအခုတရေတို့လာပြီဆိုတိုင်းမလဲတစ်ချောင်းလဲဆိုတဲ့အနည်း40 50ကျော်နေပြီဒီတချင်းကမမေ့ဘူးဘယ်လိုသဘောနဲ့မမေ့လဲစဉ်းစားတော့ဩဘယ်မေ့မလဲဟိုကကာယံလေးနေနဲ့ပါနေဆိုတော့ဆိုလို့ကောင်းတော့မေ့မမေ့ဘူးလေအဲ့တော့ကိုကသိကျင်တဲ့ဟာကြလည်းကိုကတစ်ခါကျကိုကကိုလင်္ကာဆက်ပြီးတော့ကျက်အဲ့တော့ဒါကြောင့်ဘာလို့ဒီလိုထည့်ထားလဲဆိုတော့တချို့ကထင်မယ်ဟာဒါဘယ်ဆရာတော်ကြီးကဆက်ထားတဲ့လင်္ကာလဲဖြစ်မှာဆိုလို့ဆရာတော်ကြီးကဟုတ်ပါဘူးဒါမင်းသားပုဂ္ဂိုလ်လေးပါဆိုသိတယ်လားကြွားတာတော့မဟုတ်ဘူးလေဒါပေမဲ့ပြောပြတာအဲ့တော့ကျွန်တော်ဘယ်လိုကျက်လဲပါတိမောက္ခကျင့်တီလားညာနာတတိအမျက်ရှိဝေဒီခံထုံကားဒီခေါ်တီတံဝရာတံဝရာနာပါအဲ့ဒါကအရင်ကြည့်တယ်အာကျွန်တော်တို့လူတွေမှာလည်းဆိုင်နေဆိုတော့တာဝရ၅ပါးဆိုတော့ဒါလေးကိုဘုရားကိုသင်္ကန်းထုတ်ထားတယ်။အဲဒါကြောင့်ကျွန်တော်တို့ကဒီသီလတွေပါစင်ကြရမယ်တော့စတုပါဠိတပ်ပြီးမှအခုပါဠိမောက္ခတာဝရသီလတစ်ခုပြီးသွားပြီ။နောက်တစ်ခါကျွန်တော်တို့လာမယ်အာဇီဝပါဠိတော်ရတူရကျွန်တော်တို့အစာအစာစားပြီးတော့မှအစာအစာအာဇီဝဆိုတဲ့အသက်ဘုံဝင်ကြောင့်သီလတော့ကျွန်တော်လေ့လာကြတာပေါ့နော်။ဒါကခဏလေးနားလည်တာ။